และก็สถานี 98.75 คลื่นธรรมะเพื่อชุมชนวัดห้วยตองสักเน่อ อันนี้ก็ตำบลโขงเป๊า อำเภอจอมตอง โดยเมตตาบารมีตามอาจารย์พระครูวาปีวรมานิต เจ้าอาวาส และก็ต้านอาจารย์ชวลิต ชยวังโส นี่ก็เป๋นพระเจ้าหน้าตี้ลิงก์สัญญาณไปเป๋นตี้เรียบร้อยนะ ก็ต้องขอขอบคุณตางเจ้าของคลื่นสถานีตี้ได้เอารายก๋านนี้สู่หูประชาชน ป้อหลวงแม่หลวง ป้อลุงแม่ป้ากั๋นฟังกั๋นอย่างจุใจ๋นะ เป๋นวันนี้ เป๋นวันตี้ 3 ตี้ 4 ตี้ 3 อยู่เนาะ 3 ธันวานะ วันนี้ก็จะได้มาสนทนา ก่อนตี้จะสนทนากับพระอาจารย์เณรหลักเฮาในกำเดียว เฮาก็จะได้ขอประกาศเหียกำนึ่งก่อน ขอแสดงความเสียใจ๋กับลุงเม้ง ลุงเม้งเนี่ย อันนี้ก็คนขับรถส่งเณร ตี้วัดฉางข้าวน้อยนะ ฉางข้าวน้อยนี่เปิ้นมีพระเณรหนัก เปิ้นขับรถตู้ไปส่งเณร เปิ้นได้เสียแก่จีวิตไปนะ ลุงเม้งเนี่ย ลุงเม้งนี่ก็เกยมาส่งตุ๊ลุงเถิงบุญวัดพระธาตุดอยน้อย โอ้ ตุ๊ลุงก็ใค่ไปหายไปหอม รถก็บ่ใจ้มี รถตุ๊ลุงมี ก็เลยขอประกาศ เป๋นกระบอกเสียงอันนี้เนาะ เปิ้นจะเคลื่อนศพสู่สุสานป่าจ๊าวันตี้ 6 เองนะ ตุ๊ปีทูลนะ ตุ๊ปีใบฎีกาไพฑูรย์ ขันติทะโล เจ้าอาวาสเปิ้นก็ได้ไลน์มา หรือว่าผ่อในเฟซเปิ้นเนาะ ลุงเม้งนี่ก็เป๋นจิตอาสาเหมือนกั๋น ขับรถไปส่งตุ๊พระนะ เปิ้นไปโฮงยุกโฮงยาก้าอี้นะ ขณะนี้เปิ้นตั้งศพบำเพ็ญกุศลไว้ตี้วัดฉางข้าวน้อยเหนือ แม่นน่ะเนาะ ตี้วัดฉางข้าวน้อยเหนือเน่อ ก็ก๋างคืนก็ไปฟังเตสน์ฟังธรรมกั๋น เปิ้นจะเคลื่อนศพวันตี้ 6 วันติ๊ดปู้นเน่อ อันนี้ก็เล่าสู่จู้หื้อศรัทธาญาติโยมได้ไปร่วมแสดงความอาลัยกับลุงเม้ง เปิ้นเป๋นคนไทย มีรถตู้หื้อกั๋นก็ส่งนักเรียน แต่เจ๊านี่ก็ได้ถวายก๋านต้อนฮับหลวงป้อ เปิ้นมาจากปู้นเน่อลำปาง โอ้ โลกมันแคบ ปอดีเปิ้นมานิมนต์หลวงป้อต้านพระครูสาธุกิจจานันท์ตวย แล้วก็หลวงป้อก็ว่า โน่นน่ะ ตุ๊ลุงยองไอ้น่ะ โอ้ เปิ้นว่าคนนี้กา ตุ๊ลุงยอง ไอ้เนาะ หลวงป้อว่าลืมถามจื้อเปิ้น เปิ้นอยู่วัดตุงสาน อาจารย์เอาหลักครับ เปิ้นอยู่วัดตุงสานนี่ก็วัดตุงสานดอนใจ๋ หรือว่าวัดทุ่งบอนป่าเหว เอ้ยล่ะ เปิ้นฟังตึงวันนะ ตึงเจ๊าตึงแลงนี่ เดี๋ยวนี้ถ้าเถิงวัดเด้อ ก่ำลังลงไปสักบึด ตำบลบ้านขอ อำเภอเมืองปาน คือเปิ้นนั้นอยู่บ้านเดียวกับแม่สายพิณ ว่าเป๋นลูกปี้ลูกน้องกั๋นนั่นน่ะ ตุ๊ลุง เจื้อสกุลเขาเนี่ยมันยังชอได้ ก็คือว่าหลวงป้อเมตตา หรือว่าตุ๊ลุงใจ๋ เปิ้นเป๋นคนบ้านดอยน้อยเนี่ย พระอาจารย์นั่นแหละ แล้วก็เปิ้นนั้นไปเป๋นตุ๊ลุงอยู่ปู้น เป๋นตุ๊ลุงอยู่ เปิ้นมรณภาพ แล้วเปิ้นมานิมนต์หลวงป้อวัดพระธาตุดอยน้อยนี่ไปร่วมทำบุญกิ๋นตานตวยกั๋น เปิ้นจะประชุมเพลิงวันตี้ 3 บ่ 3 มกราบ่ ไก๋อยู่นะ แล้วก็ได้มาปะกั๋นนี่กะ โอ้ เปิ้นว่าเปิ้นก็ฟังเฮา บอกหื้อพระอาจารย์บรรยงตวยเน่อน่ะ ฟังกู้ต๋นกู้องค์น่ะ เณรตี้เปิ้นเตสน์ธรรมนะแหม ไอ้ดอก หลวงป้อเปิ้นเป๋นพระครู เปิ้นมาสองก้อสองตุ๊มาฉันเพลนี่กะ เอาละ ศรัทธาญาติโยม ต๋อนนี้ไปเฮาก็จะได้เข้าสู่สนทนากับพระอาจารย์เณรหลัก ปัญโญนันท์นะ ขอไหว้สาอาจารย์เณรหลักครับ ขอกราบนอบน้อมพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาปารมีธรรม ต้านครูบาอาจารย์ ภิกษุสามเณรทุกรูปทุกองค์ ตี้ต้านได้เปิดวิทยุฮับฟังอยู่ตังวัดตังวา ด้วยความเคารพอย่างสูงสุดยิ่งครับผม ขอกราบไหว้สาต้านอาจารย์หลวงลุงชัยวัฒน์ นาคเสโน ป้อครูเก๊า ป้อครูเหง้าแห่งเก๊ากับผม ด้วยความเคารพอย่างสูงสุดยิ่งครับผม ครับ ไหว้สาครับ มาแล้วเน่อ ศรัทธาญาติโยม มาปะกั๋นแถมแล้ว ในรายก๋านสาระธรรมยามแลง ตางสถานีวิทยุแห่งนี้ ตั้งแต่เวลาบ่าย 3 โมงเป๋นต้นไป จ๋นเถิงเวลา 5 โมงแลง มาปะกั๋นวันนี้เป๋นวันผัดตี้ 3 ธันวาคม พุทธศักราช 2563 วันตี้ 3 2563 เดือน 3 เหนือ เดือนอ้ายใต้ แฮมมานี่ 3 ค่ำ โอ้ วันนี้ดับเบิล 3 เน่อ ศรัทธาญาติโยม วันนี้นะ เดือน 3 ออก 3 ค่ำ วันตี้ 3 วันนี้ดับเบิล 3 หาบ 3 ว่าเล่นกั๋นเน่อ ศรัทธาญาติโยม มาปะกั๋นวันนี้ ก็จะได้มาอู้มาจ๋า จะได้นำสาระต่างๆ มาอู้มาจ๋ากับหลวงลุงชัยวัฒน์ ว่าวันนี้จะเอาอะหยังดี วันนี้จะเอาเรื่องราวอะหยังดีนะ ก็เดี๋ยวหลวงลุงเปิ้นจะตั้งกำถามขึ้นมา อาตมาก็ ก่อนอื่นนั้น เกล้ากับผม อาตมาภาพก็ออกตั๋วก่อน ว่าบ่ใจ้จะชำนาญไปหมดทุกอัน แต่ก็จะพยายามค้นหาว่าอันใดปอตี้จะตอบได้ ถ้าอันตี้ตอบบ่ได้เตื้อจะไปทำก๋านบ้าน แล้วจะเอามาใซ้วันหลัง เฮาต้องขอออกตั๋วอี้ก่อน บางทีหลวงลุงจะถาม ถ้าว่าเป๋นส่วนตี้ลึกเกินไปนี่ก็ ผมก็จะไปค้นหา แล้วจะเอามา จะไปทำก๋านบ้านเนี่ยก่อน แต่ถ้าว่าถ้าตอบได้ทันทีทันใด กำเดียวจะเอามาตอบหื้อกับศรัทธาญาติโยมได้ฮับฟังกั๋น เอาละ บ่หื้อคลาดแคล้วเสียเวล่ำเวลา ต่อไปก็นิมนต์หลวงลุงได้ดำเนินรายก๋านต่อไป กับนิมนต์ครับ ครับ ขอบคุณต้านพระอาจ๋ารย์เณรหลักเน่อ ศรัทธาญาติโยมตังหลายก็เป๋นตี้ว่าถูกอกถูกใจ๋กั๋นต๋ามตี้มาเสียงสะท้อนตะวาเนาะ ถ้าต๋ามปกติก็จัดครั้งเดียวตุ๊ลุง มันก็บ่ค่อยมีสีสัน แล้วก็มันก็อัน ซ้ำเตยก็อู้ซ้ำเก่าซ้ำใหม่พ่อง โอ้ พระอาจ๋ารย์เณรหลักนี่เปิ้นจิตอาสาเน่อ อย่างเอี้ย กันว่าเฮาแต่ไปขอเปิ้นนะว่า เออ ก็แต่เป๋นอันนั้นเป๋นเกรงใจ๋เปิ้นน่ะ อันนี้เปิ้นเสนอตั๋วมาโดยจิตอาสา จิตสาธารณะ ตุ๊ลุงก็ยินดีกับเปิ้นตี้มาอยู่มาแจมกั๋นเนี่ย มันจะมีอรรถรสแถมเนี่ยนะ ศรัทธา อย่างตี้ศรัทธาโทรมา โอ้ ม่วนแต๊ม่วนว่ามาติ๊กๆ เน่อ เอ้ยนะ ก็ยินดี แล้วก็ศรัทธาญาติโยมตังหลายนะ ก๋านจัดรายก๋านเนี่ย อย่างพระอาจ๋ารย์เณรหลักว่านะ เปิ้นก็บ่ใจ้ฮู้กั๋นกู้อย่าง ตุ๊ลุงก็อันน่ะ โอ้ งมปูงมป๋าไป แล้วก็เอาธรรมะไก๋ๆ เนี่ย มีฌานมีญาณมีหยังอะนะ มาอู้กั๋นเกี่ยวกับน้ำธรรมกำสอน มรดกธรรมปื้นเมือง ธรรมกัณฑ์หลวงกัณฑ์ใหญ่อย่างมหาเวสสันดรจาดกนี่ ศรัทธา ตี้เปิ้นตั้งธรรมหลวงกั๋นนี่นะ บ้านใดถ้าว่าเปิ้นตั้งธรรมหลวงกั๋นนี่นะ ศรัทธา มีความสามัคคีกั๋นเน่อ เพราะอย่างใด เพราะว่ามันจะต้องใจ๊พลังคนนัก บ่ว่าจะแป๋งเป๋นซุ้ม เป๋นอะหยัง เป๋นราชวัตร แล้วก็จะแป๋งเขาวงกตกา ตังนั้น ศรัทธา มีความสมัครสมานสามัคคี เป๋นน้ำนึ่งใจ๋เดียวกั๋น ถ้าว่าเฮาบ่ใจ้รวมกั๋นหมู่นี้เองนะ โอ้ มันก็จะบ่อันได้ความสามัคคี มันได้ความสามัคคีตั้งแต่ธรรมมาละนะ สามัคคีในหมู่ท่ามกลางสงฆ์โตย พระสงฆ์องค์สังฆเจ้าก็ เปิ้นก็อาจจะได้มาแสดง มาเตสน์น้ำเตสน์ธรรม หื้อหมู่เฮาเจ้าข้าตังหลายได้ฟัง ศรัทธาตังหลายเปิ้นก็ว่า ปุคคละหญิงจายผู้ใดเนี่ย เปิ้นฟังธรรมมหาเวสสันดรจาดก จบภายในวันเดียวคืนเดียวเนี่ย เปิ้นว่า โอ้ จะได้รวมศาสนาของพระอริยเมตไตรเน่อ ศรัทธาเนาะ แล้วก็ธรรมตั้งแต่ผูก 1 เถิงผูก 13 เนี่ย มีความเป๋นมาอย่างใด เป๋นมหาตานอย่างใด เฮาจะถกจะถามกั๋นเนี่ย กับอาจ๋ารย์ พระอาจ๋ารย์เณรหลักเฮาเนี่ยนะ ธรรมนี่มันเป๋นธรรมผูกตี้ว่าธรรมกัณฑ์ใหญ่กัณฑ์หลวงเนาะ พระอาจ๋ารย์เนาะ ครับผม อาจ๋ารย์ว่ามีเป๋นความเป๋นมาอย่างใด อย่างว่าธรรมนี่เป๋นปางสุดท้ายของพระพุทธเจ้ากา ครับ เป๋นปางสุดท้ายขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ก่อนตี้จะได้มาตรัสผญาสัพพัญญู เป๋นองค์พระสัมมาสัมพุทธเจ้า ก็คือว่าเปิ้น เปิ้นไปโปรดเนาะ เปิ้นไปโปรด ครับ พระราชบิดา ก็อู้ง่ายๆ เอาต๋ามบ้านเฮาก็ไปโผดป้อเปิ้น คือพระเจ้าสรีสุโธทนะ เพราะว่าพระเจ้าสรีสุโธทนะฮู้ข่าวว่าลูกก็คือเจ้าชายสิทธัตถะไปบวช แล้วได้ตรัสผญาสัพพัญญูเป๋นพระพุทธเจ้า อยากจะได้ฟังธรรมกับเปิ้นสักเตื้อ เมื่อใด เมื่อใดก็บ่ได้ฟัง บ่ได้ ใจ๊คนใดไป ก็ไปสำเร็จอรหันต์ไปบวช ใจ๊คนใดไปก็ไปสำเร็จอรหันต์ไปบวช ใจ๊ไปก็ไปปากั๋นไปสำเร็จเหียหมด ไปฟังธรรมแล้วไปบวชเหียหมด บ่มาส่งข่าว พระเจ้าสรีสุโธทนะก็ เอ๊ะ จะใดนี่บ่าเดี่ยวนี่ ใจ๊กุ้งไปหาหนอง ใจ๊คนใดไปก็ได้นี่ ไปสำเร็จอรหันต์เหียหมด ครับ แสดงว่าทีแรกเปิ้นยังบ่เจื้อว่าลูกเปิ้นเนี่ย จะเป๋นผู้ตี้เก่งกล้าสามารถดลจิตดลใจ๋หื้อคนได้สำเร็จอรหันต์ เปิ้นว่าลูกเปิ้นจะเป๋นไปได้กา ในตี้สุดก็ส่งอำมาตย์ ซึ่งเป๋นสหชาติ คือว่าเกิดมาพร้อมกั๋นแล้วเป๋นเปื้อนเล่นกั๋น จื้อการุทายี บอกว่าขอหื้อการุทายีไปนิมนต์พระสิทธัตถะมาตี้ เปิ้นบ่ว่าพุทธเจ้าเตื้อ ต๋อนนั้นเปิ้นบอกว่าขอไปนิมนต์ลูกเฮามากำ การุทายีเนี่ยเกยกับเปิ้น แต่การุทายีก็ขอปอนว่า ขอหื้อข้าพระองค์ได้ไปบวชในสำนักแห่งพระพุทธเจ้าองค์นั้นก่อน แล้วข้าพระองค์จะนิมนต์เปิ้นมา ดู มันเป๋นอย่างอี้ก่อนนะครับ ครับ ก็คือการุทายีนี่ไปแต๊ ไปก็ไปฟังธรรมพระพุทธเจ้า ก็ลวดได้สำเร็จอรหันต์ แล้วก็เลยขอบวช พอต้านการุทายีบวชแล้ว ปรากฏว่าเป๋นช่วงเข้าพรรษา บ่สามารถจะมาได้ พระการุทายีก็บ่ได้โอกาสตี้จะนิมนต์เตื้อ ก็รอหื้อออกพรรษาเหียก่อน เมื่อออกพรรษาแล้ว พระการุทายีก็จึงได้โอกาสขอนิมนต์ แล้วพระพุทธองค์เปิ้นก็ถามว่า เสด็จป้อนิมนต์เฮาตั้งแต่เมื่อใด ตั้งแต่ข้าพเจ้ามาแล้ว แต่ว่ามันเป๋นช่วงเข้าพรรษา ก็เลยบ่สะดวก บ่าเดี่ยวนี้เถิงฤดูหนาว ก็คือช่วงเนี้ย ช่วงเนี้ย มันปลอดฟ้าปลอดฝนดี ก็เลยขอนิมนต์องค์สมเด็จพระสัมมาสัมพุทธเจ้า เสด็จนิวัตสู่พระนคร เปื้อจะไปโผดเอาพระราชบิดา ก็คือเสด็จป้อของเปิ้น และก็พระประยุรญาติ พระพุทธเจ้าและก็พระสงฆ์ ต๋อนนั้นมีเถิง 1,000 กว่ารูปละ มีเถิงปันกว่ารูปละ ก็เสด็จไปเถิงตี้กรุงกบิลพัสดุ์ หมู่พญาสักยราชตังหลาย ก็กึ๊ดว่า เอ๊ะ จะเอาตี้ไหน ตี้ไหนจะเหมาะควรตี้จะเอาสร้างวัดถวายพระพุทธเจ้า ก็เลยไปเอาป่าไม้นิโครธ หรือว่าบ้านเฮาฮ้องว่าไม้ลุงก็แม่น ไม้ไฮ ไม้ไทรเนี่ย บางตี้เปิ้นก็ฮ้องไม้ลุง บางตี้ก็ฮ้องไม้ไทร ไม้ไฮ ก็เลยเอาป่าไม้ไฮเนี่ยเป๋นวัด ก็เลยได้จื้อว่านิโครธาราม นี่มันมาเป๋นอย่างอี้ แล้วก็นิมนต์พระพุทธเจ้าแล้วก็พระสงฆ์ตังหลาย มาประจ๋ำอยู่วัดตี้นั่น เถิงเวลาตี้จะฟังธรรม หมู่เต๊าพญาตังหลาย รวมเถิงพระเจ้าสรีสุโธทนะ ก็บอกหื้อละอ่อนตังหลายว่า หื้อสูเขาไหว้พระพุทธเจ้าเต๊อะ เฮาเขาบ่ไหว้ เฮาเขาเฒ่าเหลือเปิ้น เนี่ย คือยังมีทิฐิว่าเฮาเฒ่าเหลือเปิ้น บ่ไหว้ เพราะว่าเจ้าสิทธัตถะเป๋นลูกเป๋นหลานแห่งเฮา เฮาเป๋นป้ออุ๊ยแม่หม่อน จะไหว้เยียะหยัง บ่ไหว้ ก็หื้อละอ่อนไปไหว้ เมื่อพระพุทธเจ้าเสด็จเถิง หมู่พระประยุรญาติตังหลาย พญาสักยราชตังหลายก็บ่ยอมไหว้ พระพุทธเจ้าก็เลยว่า โอ้ วงญาติของเฮาเนี่ยยังถือทิฐิ ยังมีทิฐิมานะแข็งกระด้างกระเดื่อง ควรจะสอนหื้อเขา ก็เลยเข้าฌาน เข้าสมาธิ เหาะเหนือบนอากาศ เหาะเหนือบนอากาศ แล้วก็บันดาลหื้อฝุ่นผงธุลีสุมาเน่อ ก็คือขี้ตี๋นเนี่ย ตกใส่หัวเจ้าพญาตังหลาย เอาขี้ตี๋นตกใส่หัวเจ้าพญาตังหลาย ยามนั้นพระเจ้าสลีสุโธทนะ ป้อของพระพุทธเจ้าเนี่ย เปิ้นก็ว่า ภันเต ข้าแด่เจ้ากูผู้บุญมาก เมื่อเจ้าน้อย ป้อก็ได้อุ้มเจ้าไปนอนตี้ฮ่มไม้แห่งนึ่ง ยามเมื่อเจ้าน้อยเนี่ย ป้อได้นำเอาเจ้ามาไหว้พระฤๅษี ป้อก็ได้หันพระบาทตังกู้ ลอยขึ้นเหนือหัวพระฤๅษี ป้อไหว้เตื้อนั้นเตื้อนึ่ง แล้วก็เมื่อเปิ้นจะรดพระนางครรภ์แรกนาขวัญ แม่นมอุ้มเจ้าไปนอนตี้ปื๊นไม้จมปู ปื๊นไม้จมปูเนี่ยก็คงจะเป๋นต้นบ่าชมพู่เนาะ ชมพู่เนี่ยนะ เออ ถ้าจะแม่น ชมพู่ เพราะว่า ชมพู่ คนเมืองเฮานี่มักจะฮ้องว่าบ่าจมปู ก็ป้อก็ได้หันเงาพระบาทเนี่ย บ่ยอมไปตี้ไหน เงาพระบาท โฮ่เป๋นฮ่มเป๋นเงา ป้อก็ไหว้ครั้งนั้น แล้วบ่าเดี่ยวนี้ป้อมาหัน ป้อก็ขอไหว้เป๋นตติยะถ้วนสาม พระเจ้าสลีสุโธทนะก็กราบลง แล้วก็บรรดาพญาสักยราชตังหลาย ก็บ่สามารถทรงอยู่ได้ ก็ปากั๋นกราบไหว้พระพุทธเจ้า อันนี้มันจะต้องเริ่มเก๊ามาก่อน เท้าความหน่อยเนาะ เท้าความมา เออ ยังจะต้องเท้าความยืดยาวเอา ถ้าบ่เท้าความยืดยาว ศรัทธาจะฮู้ก่อ ศรัทธาญาติโยมอะ ไปฟังธรรมมหาชาติ บางทีเปิ้นอธิบาย ฮู้ จะปาอธิบายต้าน เขาตึงบ่ฮู้ เอาแล้วอุ๊ยเหรอ อุ๊ยเนี่ย ฟังฮู้ เอาอุ๊ยฮู้ อุ๊ยลองแป๋มา บ่จ้าง ก็แสดงว่าบ่ฮู้ ฮู้แต่เนาะ แสดงว่าบ่ฮู้ ฟังจะเอาอย่างเก่า จะเอาอย่างเก่านั่นเนาะ เออ เนี่ย จะเอาอย่างเก่านั่นเนาะ ฟังไปก่อน ศรัทธาญาติโยม ฟังลูกฟังหลานก่อน แล้วลูกหลานอธิบาย ถ้าบ่ถูกก็ก้อยแย้ง แม่นอะ เมื่อลูกหลานอธิบายมันบ่ถูก ป้ออุ๊ยแม่อุ๊ยก้อยแย้ง ถ้ามันถูกก็สาธุ ทีนี้ก็พระพุทธเจ้าของเฮาเปิ้นก็พักผ่อนอิริยาบถตี้ในกุฏิ ยามนั้นก็เกิดอัศจรรย์นะ เกิดฝนชนิดนึ่ง ฝนชนิดนี้มีสีแดงเหมือนน้ำขัง คนใดใค่เปียะใค่จุ่ม คนใดใค่เย็นฝนตกเข้าใส่ คนใดบ่ใค่เปียะบ่ใค่เย็นฝนบ่ตกเข้าใส่ โอ้ อัศจรรย์แต๊ อัศจรรย์ ฝนห่านี้บ่เกยมี ฝนห่านี้บ่เกยมี เอ๊ะ มันมีได้อย่างใดกะนี่ฝนห่านี้ บรรดาตุ๊เจ้าตังหลาย ภิกษุสงฆ์ตังหลาย ตุ๊เจ้าตังหลาย ก็มาปรึกษากั๋น ต้าน ต้านเกยหันก่อฝนเนี่ย คนใดใค่เปียะฝนตกเข้าใส่ คนใดบ่ใค่เปียะฝนบ่ตกเข้าใส่ ต้านเกยหัน บ่หันนะ เฒ่าปอหัวงอกสองสีสามสีแล้วบ่หันกำเตื้อ ถ้าต้านหันกะอื้อ บ่เกยหัน ก็โจตนาซึ่งกั๋นไปมา ยามนั้นพระพุทธเจ้าของเฮาเปิ้นก็หันว่าสมควรแก่กาลเวลา เปิ้นก็เลยเสด็จลงมาจากพระคันธกุฏิ แล้วเสด็จขึ้นสู่พระวิหาร หรือธรรมสภา ขึ้นไปนั่งบนแต้นเกี้ยว ตุ๊เจ้าตังหลายก็เงียบ ตุ๊เจ้าตังหลายก็เงียบ เมื่อตุ๊เจ้าตังหลายเงียบลงแล้ว พระพุทธองค์ก็ตรัสถามว่า ตุ๊เจ้าตังหลาย ตะกี้ต้านเขาอู้กั๋นเรื่องหยัง ยังหันเฮามายังบ่อู้ เอาล่ะ กะนั้นตุ๊ป้อก็จิตุ๊ลุง ตุ๊ลุงก็จิตุ๊ปี้ ตุ๊น่ะเป๋นคนเริ่ม ตุ๊น่ะก็เป๋นคนเริ่ม ก็ตุ๊ลุงลู่ ถามก่อนลู่ ใผก็บ่จ้างอู้ ทีนี้ก็ตุ๊เจ้าตั๋วนึ่งก็เลยใจ๋ดีสู้เสือ ยกมือไหว้ ภันเต ภะคะวา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ผมเขาอู้กั๋นเรื่องฝน ฝนห่านี้มันแปลก มันมีสีแดงเหมือนน้ำคั่ง คนใดใค่เปียะ คนใดใค่จุ่มใค่เย็น ฝนตกเข้าใส่ คนใดบ่ใค่เปียะ บ่ใค่จุ่ม บ่ใค่เย็น ฝนบ่ตกเข้าใส่ ผมเขาแปลกใจ๋ก็เลยมาอู้กั๋น พระพุทธเจ้าข้า พระพุทธเจ้าของเฮาเปิ้นก็เลยเตสน์เตสนาว่า ภิกขเว ดูราภิกขุตังหลาย หรือว่าตุ๊เจ้าตังหลาย อันฝนห่านี้จื้อว่าโบกขรปัต หรือโบกขรพัด ฝนห่านี้เกยตกอยู่ครั้งนึ่ง เมื่อเฮาเสวยพระจาติเป๋นพระเวสสันดร แล้วก็มาตกในครั้งนี้ เปื้อจะหื้อเฮาเล่าเรื่องพระเวสสันดรหื้อฟัง นี่ศรัทธาญาติโยม พระพุทธเจ้ากล่าวเสี้ยงตะเอี้ยะ ก็เงียบไป ก็คือหับเข้าอุบแก้ว ก็คืองับปากบ่อู้ละ ตุ๊เจ้าต๋นตะกี้ ตุ๊เจ้าต๋นตี้นิมนต์ตะกี้ก็เลยเริ่มต้นเล่าหื้อฟัง เริ่มต้นว่าขออาราธนานิมนต์พระพุทธเจ้าเล่าหื้อฟัง ก็เลยนิมนต์ว่า ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า อันนิทานอดีตจาติแล้วปางหลัง กับผมเขาตังหลายยังบ่เกยได้ฟังเตื้อ ขอพระองค์เตสน์เตสนาโผดเกล้ากับผมและพุทธบริษัทตังหลาย ได้ฟังกั๋นทีเต๊อะ พระพุทธเจ้าข้า เนี่ย ตี้เฮามีกำนิมนต์ ขอนิมนต์ลูกศิษย์พระมุนีต๋น ผ่านแผ้ว คือนั่งธรรมาสน์เกี่ยวเตสน์เตสนาธรรม อนุกัมปิมังปัจจัง อาราธนังกะโรมะ นี่ เสียงอย่างน้ำไหลเนาะ พระพุทธเจ้าเปิ้นก็เลยเริ่ม เปิ้นก็เลยเริ่มหื้อฟัง เปิ้นมีบทกาบว่าอย่างอี้ อันนี้อาตมาภาพเอา อัญเจิญ อาตมาภาพเจิญบทกาบของหลวงปู่โสภณบุญญาภรณ์ หรือว่าตุ๊ลุงทอง อาตมาได้ขอเจิญบทกาบของเปิ้น แล้วเอามาว่า ตุ๊ลุงทอง หลวงพ่อทองเปิ้นว่าอย่างอี้ ขอยกมือพนมก่อน กั๋นตสปอน ก๋านเก๊าเงา ปางเมื่อนางหน่อเนาผู้สาดี ได้รับปอนดีเลิศแล้ว 10 ประก๋านนั้นเลิศล้ำ แด่นางปิ่นเกล้า นางจึงได้จุติต๋ายจากโลกเมืองคน แหม มันเปิ้นจะมาอย่างอี้ อันเนี้ยคือเปิ้นจะอารัมภบทเรื่องก๋านขึ้นกาบ ขึ้นกาบก็คือถ้าอู้เป๋น นี่ก็คือลำนำของตังเหนือเฮา ตังเหนือเฮาเนี่ยจะขึ้นกาบกะโลง กะโลงอย่างตี้ป้อครูสนั่นธรรมธิเปิ้นเอามาว่า ตี้ถ้าว่าต้านอาจ๋ารย์ ต้านบิ๊กบอสของเฮา ถ้าเปิ้นมาเข้ารายก๋าน เปิ้นจะเอาของป้อครูสนั่นธรรมธิออกก่อนเนี่ย ไจโย ไจโจ้แก้วเพลี นี่นะ เออ สุภฤกษ์เกษมศรีผ่องแผ้ว ปัจจามิตรจงลาหนีปังไปนา อย่า พญาจงกาดแก้วเลิศแล้ว เจียงคาน เนี่ย นี่ก็จะเน็ต นี่ของป้อครูสนั่นธรรมธิ รายก๋านมรดกล้านนา บ่าเดี่ยวบ่ฮู้ว่าเปิ้นจัดก่อ FM 100 เนาะ ป้อครูสนั่นธรรมธิ อันนี้อาตมาก็ ขอเจิญกำของเปิ้นเอามาว่า เนี่ย ศรัทธาญาติโยม เปิ้นจะขึ้นเตสน์ สมัยก่อนเปิ้นจะขึ้นเตสน์ ส่วนมากจะใจ๊เณรน้อยนะขึ้นกราบ เณรน้อยเสียงจะอิ้ว เสียงจะพลิ้ว เล่นลม เปิ้นก็มีบทกราบ บทกราบ บ่ใจ้บทกราบ บทกราบของเปิ้นเนี่ยมันมีหลายสำนวน ครับ ป๊าวก๋วยใบ ป๊าวก๋วยใบนี่ ปะทะทะ เอาเสียงจ๋นว่าจ๋มวิบ ปัดทะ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  เนี่ยเปิ้นฮ้องว่าป๊าวก๋วยใบ โอ้ อันปอดอย่างเฮาบ่ถนัดไปเล่น มันสูงอะ เสียงสูง เสียงสูง ลิ้ว ลิ้ว แล้วก็ปัดทะ จ๋นเสียงจ๋ม สมัยก่อนเปิ้นหื้อดำน้ำ เอาน้ำใส่ในขัน แล้วก็หื้อว่า ฝึกขนาดนั้นกั๋นเนาะ เอาอย่างอั้นเลยนะ เอาขันแล้วก็เอาปากจุ่มลงไปอะ เอาปากจุ่มลงไปในน้ำ แล้วหื้อว่าอะ ไปต๋ามเสียง ตุ๊ลุงก็เกยว่ากั๋นละ มัม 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 อันนั้นมันกิ๋นข้าวเลย เอาจ๋นว่าเสียงสมัยก่อนจ๋นปวดหู สูงขนาดเนาะ สูงขนาด จะต้องใจ๊เณรน้อย เพราะเณรเสียงเขาจะพลิ้ว เสียงมันพลิ้ว เณรเสียงเขาจะพลิ้ว สมัยก่อนจะนิมนต์เณรนะ ถ้าเณรต๋นใดเก่ง โอ้ เปิ้นได้กั๋นต้อนตักเน่อ สมัยก่อนเปิ้นยังมีกั๋นต้อนตัก กั๋นต้อนตักเนี่ยอาตมาก็เล่าไปละ หื้อญาติโยมได้ฟังว่ากั๋นต้อนตักเนี่ย จะต้องมีความปีติคนเดียว บ่ใจ้ว่าจวนกั๋นนะ ตานตอดบ่ บ่ใจ้ เปิ้นบ่หื้อตุ๊เจ้าได้ฮู้ก่อน ตุ๊เจ้าพระเณร ถ้าเปิ้นติดใจ๋แล้ว เปิ้นเอาไปวางตักคนเดียวเปิ้น บ่ต้องได้จิกั๋น ตานตอดตักเอ๊ะ เปิ้นฮ้องว่าตอดตัก ตานมาตังมาตักอันนี้ เอาสตางค์มาตำไว้ตัก อ๋อ โดยตี้องค์เตสน์บ่ฮู้อะ องค์เตสน์ก็นั่งเตสน์ เปิ้นก็เอาไปวางตัก เปิ้นจะว่า นี่เน่อ นี่เน่อ เปิ้นบ่หื้อฮู้ เปิ้นฮ้องว่าตอดตัก เพิ่มดำพันหน่อย ครับ สมัยก่อนนี้ ผมยังตานได้อยู่ครับ หลวงลุง ครับ ผมยังตานมีอยู่ ผมเป๋นเณรน้อย เป๋นเณรใหม่ อ๋อ ผมยังได้ เปิ้นเอามาวาง เปิ้นลักเอามาวาง เปิ้นบ่หื้อฮู้ ถ้าตี้เข้ากรรม อันนี้เฮา เปิ้นบ่ฮ้องว่าตอดตัก ตี้เข้ากรรม กั๋นเตสน์เน่อ เอาไปใส่ขะโหลงโค้ง ขะโหลงโค้ง บ่ใจ้นะ เปิ้น ก็คือโยมได้ยินอยู่นี่ ญาติโยมก็ได้ยิน แต่นี่เปิ้นเอาไปวาง ถ้าเปิ้นฟังต๋นใด เปิ้นถูกใจ๋แล้ว เกิดปีติเนาะ เกิดปีติเปิ้นขึ้น เปิ้นเอาไปวางคนเดียวเปิ้น อันนั้นเปิ้นฮ้องว่าตอดตัก นี่ ต๋นใดเตสน์เก่ง จะได้ตอดนัก จะได้ตอดนัก โปกผ้ามาเลยเนาะ อ๋อ โถ่ เต็มโปกผ้า ขะโยมก็ฮู้อะ ขะโยมก็เตสน์เรียบร้อยแล้วก็ขะโยมก็คด คด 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 เอามาใส่ เอามาถวายพระเณร ในสมัยก่อน ส่วนมากจะเป๋นเณรน้อยจะได้ดี เณรน้อยหรือว่าตุ๊เจ้าเนี่ย เสียงจะดีกว่า เสียงจะใสกว่า โป๊ด ถ้าต๋นใดเสียงเก่งๆ เนี่ย ต๋นใดเสียงใหญ่ก็ไปหาท้าวมหาราชตุ๊จก ต๋นใดเสียงน้อยไปกุมารบาลมัททีสกติ นี่ เปิ้นมีระยะลำดับเหรอ มีลำดับเสียง ลำดับเสียงของ ทศพร หิมพานต์ ตานขันธ์ วรรณประเวศ เสียงธรรมดา เตสน์อย่างใดก็ได้ จะเล่นก็ได้ บ่เล่นก็ได้ เรื่องของท่าน ก๋านจูจก หรือว่าก๋านชูชก มีเสียงใหญ่หน่อย ตาตา อากาลิงกาลาเทตุนาเวทายะ จะไปเสียงแนวนี้ กุมารบาลเปิ้นก็จะไปเสียง จุจะโกปิอาจุตาปะเสนังกาทิตามังเคอาคันตวา อันนี้ใจ๊เสียงกลางๆ ธรรมทีก็จะขึ้นแหมน้อย ยังปันนาตังรัญญามหาปาทวิงอุณาเตตวา ประมาณาสาปิยาปุนเตสุตินเน นี่ อ๋อ จะไปลำดับกั๋นอี้ มหาราชก็ไปเสียงแนวนึ่ง ยะ สาธะโว ดูกราสัปปุริสะตังหลาย เนี่ย อันนี้ต้องยก อาจารย์สมชายนะ อาจารย์สมชาย ธรรมทินโน ท่านอาจารย์สมหมาย ชุตินทโร นี่ สองท่านผู้ยิ่งใหญ่ สองท่านผู้ยิ่งใหญ่นี่ วัดไหนก็ วัดไหนก็ ท่านอาจารย์สมชาย วัดไร่พัฒนาหนองผำ อาจารย์สมหมาย วัดครุฑเวฬุวันหนองเขียด หนองกับหนองเหมือนกั๋น หนองผำกับหนองเขียด อันนี้จะต้องยกหื้อท่านตังหลาย เนี่ย แล้วก็แหมหลายต๋นนะ อาตมาบ่ฮู้จื้อ บ่ฮู้จักเปิ้นเสี้ยง แต่ว่าศรัทธาญาติโยม ถ้าจะฟังตุ๊จกก็ต้องสามเณรเอาหลัก แล้วก็หลายเน่อ ตั้งแต่กัณฑ์แรกไปเถิงปู๊น 13 กัณฑ์ เปิ้นลำดับได้หมดเน่อ ศรัทธาเน่อ กั๋นใผจะตั้งทำโรงกำหยังกาก็ดีนะ ติดต่อเปิ้นมาแตนตุ๊ลุงแล้วเน่อ ตุ๊ลุงมันเสียงไปบ่ไหวนะ ก็พระอาจารย์เปิ้นได้หมดอะ ลำดับลำดาได้ แล้วก็บรรยายได้ทุกสิ่งทุกอย่างนะครับ ครับ ก็เนี่ย พระพุทธเจ้าเปิ้นก็เลยมาเริ่มเตสน์เตสนา วันนี้ถ้า ครับ เฮาจะ ถ้าว่าหลวงลุง ถ้าเถิงก๋ำหนดจะเปิดสาย เฮาก็จะพักเรื่องไว้ เฮาก็เปิดสายก่อน แล้วก็มารอบสอง อันน่ะ มันถ้าจะมาเล่ากำเดียวนี่มันจะบ่จบ ถ้าจะมาเล่ากำเดียวนี่มันจะบ่จบ ฉะนั้นเฮาก็จะแบ่งเป๋นสองภาค สองภาค สองภาค ถ้าจะเล่ามหาจาติมันต้องเล่าสองภาค มันถึงจะจับปอดี นี่ มันจะเป๋นอย่างอี้ ศรัทธาญาติโยม อันนี้เรื่องของเนื้อธรรมมหาจาติต่างๆ อย่าง ถ้าใผจะฟังเป๋นต๋นเป๋นองค์ วัดจ๊างก๊ำ แต่เนาะ วันตี้ 30 30 วันตี้ 30 นี่เปิ้นจะเตสน์ธรรมมหาจาติ ตั้งแต่ทศพล หิมพานต์ ตานขันธ์ วนประเวศ จ๋นไปเถิงนครกัณฑ์ อย่างตี้อาตมาว่า อันนี้เปิ้นจะนิมนต์องค์เสียงใหญ่เสียงน้อย มีตี้ไหนเปิ้นจะไล่นิมนต์หมด ท่านพระอาจารย์มหาประสิทธิ์ ธรรมาภินันโท เปิ้นจะนิมนต์พระสงฆ์องค์เจ้าเสียงใหญ่เสียงน้อย เปิ้นไล่นิมนต์หมด ปี๋นี้ผมก็ได้ไปกิ๋นตรงนี้นะ ปี๋นี้ดักวิทย์เลย นะ กะว่ากู้ปี๋ผมได้ไป แต่ปี๋นี้เปิ้นบ่ว่าจะใด ปี๋นี้บ่ฮู้นะ ตกสำรวจหมดอะ น่ากะตกสำรวจ เนี่ย เอา พระอาจารย์ เอาละ เดี๋ยวเกิน มันจะถึงเวลา เฮาจะเปิดสาย เอารอบแรกก่อนเนาะ เอารอบแรกก่อน เดี๋ยวมาต่อ เอา เฮาพักเรื่องธรรมมหาจาติไว้ก่อน เดี๋ยว เนาะ ต่อ เดี๋ยวต่อ เอา อาจารย์ เป็นหมอหับครับ เจริญปอน สายแรกจากตางใด ไหว้สาเจ้า แม่หยัง แม่หยัง แม่โทรจากไหน แม่ปิดวิทยุก่อน แม่ต้องปิด อ้าว 0899556506 เจริญปอน เข้ามาใหม่เนอะ เข้ามาใหม่เนอะ 0899556506 089 เอาล่ะ ติด 9556506 เจริญปอน เอา เดี๋ยว เจริญปอน ติดแล้วเนอะ ติดแล้ว เดี๋ยวโยมอยู่ไหน อ๋อ แม่นวลป่าแดดนะจ๊ะ อ๋อ แม่นวล แม่นวลป่าแดดครับ แม่นวลป่าแดดเนาะ วันนี้มีผู้ช่วยแล้วจ้ะ โอ้ โทรมาก็มา แต่ว่าก็มาจ้วยเปิ้นละแม่เหย จ้ะ แต่ว่าก็มา จ้ะ ว่าจะลุงเน้นรับไปเนอะ ครับผม จ้ะ จ้ะ แม่นวลได้หันแล้วจ้ะ ได้หัน ได้ปะนั่นเนาะ ตี้วัดฝายหินเนาะ วัดฝายหิน ได้ปะกั๋นแล้ว ดอนป่าแดด ดอนใจ ฟังอยู่นะเจ้า ฟังอยู่เนาะ ครับ อ้าว สายต่อไป สายต่อไปเนอะ เจริญปอน เจ้า ทั้งสองต๋นสององค์นะเจ้า ท่าน จากตางใดแม่ โอ้ ได้ปิน้ำต๋าปิติ ไห้แตกไปสองรอบ โอ้ สามรอบแล้ว ไห้หยังอ่ะ โอ้ นั่น อาจ๋ารย์นี่รัก ตี้จริงเฮาก็ฟังอันมหาเวสสันดรมาตั้งแต่อันตี้เกยไปฟังมัน 13 กัณฑ์จบในวันนี้ก็ฟังมาละ ต๋อนนี้มาเดียงจังอี้ มันก็มีน้อยๆ แต่วันนี้ โอ้ นะ อาจ๋ารย์นิรักษ์เปิ้น โอ้ แล้วก็อัน เปิ้นอธิบาย โอ้ โอ้ ปิติเกิด โอ้ บ่น้ำต๋าย้อย น้ำต๋าแตก โอ้ ไหว้สา กราบนมัสการ แม่อยู่ตี้ไหนแม่ ความเคารพอย่างสูงตี้นี่ แม่อยู่ไหนก่อ แม่อินทนินท์สิทธิเจ้า อยู่ ครับ น้อยเมืองฝางเจ้า เอา โอ้ รอท่าฟัง โอ้ แต่ว่ากราบอาราธนานิมนต์อัน เดี๋ยวนะ อาจ๋ารย์นิรักษ์ไว้ไปรายก๋านตังหน้าก็ต่อๆ ไปเน่อ นิมนต์ล่วงหน้านะเจ้า อ้าว ขอบคุณเน่อ ไหว้สาเจ้า ขอบคุณ นี่ โอ้ ฟังนั่น มันบ่ฮู้จะว่าจั่งใดอะ ขอบคุณ ดีใจ ขอบคุณ ก็คือกำลังใจ๋นะเจ้านะ ครับ ครับ ขอบคุณ เจ้า 089-955-6506 โทรเข้ามาเน่อ เจริญปอน กราบไหว้สาเจ้า พระอาจ๋ารย์ออรักษ์ จากตังใด โยมแม่บุญพิน โรงพยาบาลลานนาเจ้า โอ้ แม่บุญพิน แม่เนาะ ครับ แม่แต๊ๆ เลยเนาะ ตั๋วเนี่ยมันดันจะไปเสียงไปปู๊นน่ะนะ อาจ๋ารย์ออรักษ์เนี่ยแต่ น่ากะว่า ยังบ่ตันอย่างเตื้อนะ ครับ วัดสายหินน่ะ นั่นน่ะ นั่นน่ะ โอ้ เสียงบ่ตึงแม่แต๊ ๆ อ้าว ขอบคุณเน่อแม่เน่อ เจ้า ขอบคุณนักๆ เป๋ นก๋ำลังใจ๋เน่อ สอง ครับ คน ขอบคุณแม่บุญพิน เจ้า ขอบคุณนักๆ ครับ 089-955-6506 เจริญปอน ไหว้สาเจ้า ต้านพระครู โอ้ จะไปว่า เจ้า ลูกหลาน ลูกเณรหลานเณรก็ปอละ จะไปพระครูเน่อ อยู่ไหน อยู่ตี้ไหนแม่ ฟังอยู่นะเจ้า จากตังใด เจ้า จากตังใด เจ้าเจดีย์เน่อ แม่อยู่ไหน แม่โทรจากตี้ไหน แม่พิมพ์ป่าแดดเจ้า อ๋อ แม่พิมพ์ป่าแดด ปี้กับน้องโดดเทศกั๋นมาเนี่ย เออ เปิ้นทัดๆ กั๋นมา แม่นะเนาะ ป่าแดด เจ้า ครับ เป๋นก๋ำลังใจ๋เนาะแม่เนาะ เจ้า อ้าว ขอบคุณ อนุโมทนา เจ้า ขอบคุณอนุโมทนา เอาโทรเข้ามาเน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ลูกเณร อ้าว แม่ศรีธร แม่ศรีธร เปรมจิต โอ้ วันนี้เสียงมาน้อยๆ แต๊ เจ้า เออ ได้ยินแล้วเน่อ แต่เจ้าบ่ได้ยินเดือดร้อนนะ ตากี้ก็บ่าเตื้อลู่ เปิ้นยังบ่าตานอย่างเตื้อ ใจ๋ฮ้อนน่ะ ตุ๊ลุงยังจ๋ำบ่ค่อยได้เลยนะเนี่ย วัยรุ่นใจ๋ฮ้อนน่ะ วัยรุ่นนะ วัยรุ่นใจ๋ฮ้อนน่ะ มันแค่ได้ยินมานี่เหรอ ลูกเณร อ่ะกะ เจ้า อ้าว อนุโมทนา ขอบคุณเน่อ ที่ได้ยินน่ะ ครับ อ้าว ขอบคุณแม่ศรีธรเน่อ ขอบคุณนักๆ เน่อ 089-955-6506 น้อมเจิญเจริญปอนโทรเข้ามาเน่อ เจริญปอน เจริญปอน เจ้า เอาจาก ไหว้สาเจ้า ตุ๊ลุง ต้านเณรลักษณ์ ครับ จากตี้ไหนแม่ อันนี้แม่พันธุ์เนาะ แม่พันธุ์ เจ้า แม่พันธุ์เนาะ ป่าบง ป่าบง แม่พันธุ์บ้านป่าบงเนาะ เจ้า ป่าบงเวียงฝาง เวียงฝางปู๊นนะ เออ แม่ไปสนใจ๋วิทยุเหียแล้วนี้ เออ ป่าบงเวียงเจ้า อ้าว แม่หื้อก๋ำลังใจ๋เนาะ เจ้า เออ อี้กะ ค่ะ เออ ข้าบ่เอานะ เจ้าอี้ เออ เออ ไปข้าได้อย่างใด 089-955-6506 เจริญปอน มีก่อ ครับ เอาจากตังใด หนองจอมครับ หนองจอมเนาะ ป้อหนานหยัง ครับผม ป้อหยัง ป้อหนานวัดน่ะ ป้อหนานวัดอี้เนาะ ครับ ไหว้สาตุ๊ลุงยองตวยครับ หนองจอมเนาะ ต๋อนซ้ายหนองจอมเนาะ หนองจอมครับ หนองจอม อำเภอสันทราย จังหวัดเจียงใหม่ ป้อหนานว่าจะใดหา โอ้ มีได้บุญแต่ว่า ได้ฟังอาจ๋ารย์ เมาะม่วนซึ่งถึงใจ๋แต่ว่า เออ มันถูกใจ๋ว่ะ ถูกใจ๋เนาะ ป้อหนานเนาะ ครับ ครับ อยากหื้อฟังมาเมินหรอก อ๋อ ก็ป้อหนานก็เตศน์ได้หรู ก่อนกิ๋นมาที เออ แต่ก่อนป้อหนานก็เตศน์ได้หรู ว่าเล่นกั๋นเน่อ ป้อหนานเน่อ ป้อหนานบ่อยากหื้อว่านะ บวช 15 วัน แต่อันนั้นบ่จะได้บวช บวชเมิน อ๋อ บ่เป๋นหยัง ก็ถือว่าเป๋นป้อหนานแล้วหรู อ้าว ขอบคุณป้อหนานเน่อ ครับ ไหว้สาครับ ขอบคุณ ขอบคุณป้อหนานวัดเนาะ หนองจอมสันทราย 089-955-6506 เจริญปอน ไหว้สาเจ้า พระอาจ๋ารย์เณรลักษณ์ ตุ๊ลุง แม่อมร ท่าดอยครั่ง เจ้า แม่นแล้ว แล้ววันนี้แม่ฟังก็ม่วน แม่ก็ฟังตลอด ฟังตลอดนะเนาะ เออ ธรรมมหาชาตินี่มันตึงม่วนด้วยกั๋น แม่ฟังจนจบ จนจบกู้ปี๋อะ ทันสมัย ใหม่เสมอ ฮะ ทันสมัย ใหม่เสมอ เจ้า ไม่มีเก่า ฟังตลอด เณรแม่ก็ฟัง เณรเทศน์นั่นน่ะ เรื่องอันธรรม อย่างก็ตู้จกว่าน่ะ เสียงเณรนะ โอ้ เข้าท่า ครับ ครับ เจ้า มันเป๋นเสียงธรรมเสียงได้เนาะ เป๋นได้หมดอะ เอากราบ เอากราบก่อน เอาเหตุกู้อย่าง โอ้ ม่วน ม่วนเณร กะหน้าแม่เหย กำมันบ่จ้างอย่างอี้นี่นักแก่พ่องนะ เออ เจ้า กำบ่จ้างอย่างอี้เขานิมนต์ไปจังใดอะ เอา ยินดีแม่อมรเน่อ ขอบคุณแม่อมร ท่าดอยครั่ง เจริญปอน สาธุ แม่ลักษณ์กับตุ๊ลุงเจ้า สาธุเน่อ อ้าว จากตังใดแม่ จากตี้ไหนฮะ จากตี้ไหนฮะ จากตี้ไหน แม่นว่า อันนี้ใผ อุ๊ยอวนกะ แสนพรหมเจ้า อ๋อ แม่สุทัศน์ ดีมูล แสนพรหม แม่บ่าอุ้ม แม่วาง โอ้ ม่วนแต๊เน่อเนาะ เจ้า เออ สร้างสีสันนะ สร้างสีสันกั๋นเนาะ เจ้า เปิ้นนี่เปิ้นฮู้ แต๊ นี่ยังบ่ได้สักกำเตื้อนะ ยังบ่ได้เล่าเตื้อนะ ยังนี่ยังอารัมภบทไปอยู่นะ อารัมภบทอยู่ ยังบ่ได้สักหน่อยเตื้อนะ แม่ก็ได้ไปฟังละ ฟังจ๋นจบเนี่ย ครับ ครับ เอาวัน มันบ่จบวันนี้ก็วันพูกเนาะ วันพูกมาแหมอยู่ พูกมาแหมอยู่ ลำดับลำดา อ๋อ ครับ ครับ เราจะได้ย่างวันเสาร์ปู้น เสาร์ติดปู้น อ้าว ขอบคุณเน่อ แม่สุทัศน์ ครับ ครับ ขอบคุณแม่สุทัศน์ ดีมูล เจ้า สาธุ บ้านแสนพรหม แม่บ่าอุ้ม แม่วาง สายต่อไป สายต่อไป 0899556506 เจริญปอน เจริญปอน อ่ะ ปิดวิทยุก่อนเน่อ สุมาเต๊อะ เออ ปิดวิทยุก่อนเน่อ เอ้า จากตังใด ครับ นมัสการท่านอาจารย์ทั้งสองท่าน ได้ยินก่อครับ ได้ยินแล้ว โอ้โห เปิ้นว่าเหนือฟ้ายังมีฟ้า เหนือยอดหญ้ายังมีเณรลักษณ์ ซึ่งเป๋นน้ำเหมยขาบตกแล้วยินจุ่ม น่ะ เหมือนคนบุกคาราบัดสีแดงเน่อ เอา ไหว้สาครับหลวงพ่อ ครับ นักร้อง นักร้องนะเณร เปิ้น ครับ ว่าถ้าเป๋นนักร้องลูกทุ่ง เปิ้นว่าลูกคอเก้าจั๊น ครับ ถ้าเสียงสามเณรลักษณ์นี่ หลวงพ่อขอยกหื้อเป๋นเสียงเก้าจั๊น สวรรค์เก้ายอด โอ้ ฟังแล้วปลอดจิตปลอดใจ๋สบายโล่ง ครับผม มันจะเป๋นองค์ตี้สองจากก๋านเตสน์ของตุ๊เจ้า อันตุ๊ลุงทองเนาะ ตี้เปิ้นมีแนวตลก ถ้าของท่านอาจารย์นี่เป๋นแนวเกินก่อน แล้วก็ถ้าผมเป๋นกรรมการคัดกรอง ผมว่าเณรลักษณ์น่าจะเป๋นองค์ตี้สืบทอดต่อ เพราะตุ๊ลุงก็ได้ฟังตุ๊เจ้าละว่าเณรหลายต๋นเตสน์เนาะ อย่างเณรว่าแต๊ ถ้าเอาอายุนักเนี่ย ปอดมันไปบ่ได้นะตุ๊ลุงยองเนาะ บ่ไหวแล้วครับ แม่นน่ะ มันปอดไปบ่ได้เลย โอ้โห มันอิด แท้ ปอดใหญ่ มันอิดนะ มันอิด เป๋น ครับ ทำนอง มันเสียงเกิน จังหวะดีๆ ก็ยังอิดนะตุ๊ลุงเนาะ ครับ แต่เณรกำลังปอดดีมาก เสียงดีมาก โอ้ ยกมือเลย เสียงดี อักขระถูกต้อง ทำนองดีด้วย เพราะโดยคือคะแนนเต็ม อันนี้จะเป๋นองค์ตี้สืบทอดจากตุ๊ลุง ตุ๊ลุงทอง ตุ๊ลุงทอง ตุ๊ลุงยกหื้อเลย เนี่ย เหนือฟ้ายังมีฟ้า เหนือยอดหญ้ายังมีสามเณรลักษณ์ ผู้ที่มีเอกลักษณ์ในก๋านอู้ก๋านจาก๋านเทศนาธรรม ทุกอย่างดี อักขระดี อักษรดี ทำนองดี เกริ่นดี เสียงดี ยกหื้อเน่อ วันนี้ขอฟังต่อจ๋นจบรายก๋าน แต่เจ๊ามาเจ๊าว่าเข้าสถาบันเข้าต๋อนเย็นมันว่างเนาะ อนุโมทนาสาธุกับเสียงเทศน์เสียงธรรม ธรรมเน่อ ครับผม สาธุ ครับ สาธุ ขอบพระคุณหลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ โอ้ ไหว้สา อ้าว ครับ ว่าจะได้ เจริญปอน จากตังใด เจ้า อ้าว จากตี้ไหน โอ้ ฝางเพ่ ฝางเพ่ แม่หยัง เจ้า บ้านหยัง บ้านต้นซ่าน บ้านต้นซ่าน แม่หยัง เจ้า รายงานตั๋วหน่อย แม่หยัง แม่บัวพัด แม่บัวพัด เสียงน้อยไป เจ้า บัวพัดอะ เออ ฟังตลอดนะ มันโทรบ่ตานเปิ้นเนี่ย อ่ะ โทรบ่ตานเปิ้นนะหมอ เจ้า ต้นซ่าน ตานละลู ตานละลู ครับ เออ ฟังธรรมตะกี้ม่วนขนาดลู ยังบ่ได้เริ่มเตื้อนะ นี่ยัง เจ้า ส่วนนึ่ง ยังบ่ได้เริ่มเตื้อ เจ้า แม่หื้อก๋ำลังใจ๋เนาะ หื้อก๋ำลังใจ๋เนาะ ครับ เจ้า เจ้า เอา ขอบคุณ สาธุ แม่บัวผัด 0899556506 เจริญปอน เดี๋ยวก่อนเน่อ เณรลักษณ์เน่อ เพราะว่าบางทีเนี่ยจะเสี้ยงเวลา อ๋อ ก็เดี๋ยว จะเสี้ยงเวลา ก็เดี๋ยวเฮาบ่ยั้ง เฮาหมายความว่าเฮาลาต๋อนนี้เลยเนาะ อ้าว เอาอาจ๋ารย์เณรลักษณ์ลาปอดมก่อน ก่อนอื่นนั้นก็ขอขอบพระคุณน้ำจิตน้ำใจ๋ของป้ออุดมแม่เทียมวรรณพุทธวงศ์ตี้ได้ถวายเวลา ครับ อาตมาภาพสองรูปสององค์ ได้มาดำเนินรายการครบ 1 ชั่วโมง ขออนุโมทนากับป้ออุดมแม่เทียมวรรณตวยเน่อ แล้วก็ขออำลารายการบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ ขอหื้อป้ออุดม แม่เทียมวรรณอยู่ดีมีสุข แล้วก็ครอบครัวทุกท่านอยู่ดีมีสุขเหมือนกั๋นจุผู้จุคนเน่อ ศรัทธาญาติโยมตังหลาย เดี๋ยวนี้ก็อาจ๋ารย์เอาหลักเปิ้นก็ขอบคุณไปตางปอดมละ เดี๋ยวเปิ้นก็จะตัดโดยอัตโนมัติของเปิ้นนะ แล้วเฮาจะบ่พักยั้ง แล้วเฮาก็จะอู้กั๋นต่อไป ก่ำลังโหนนะ ก่ำลังโหนก็เดี๋ยวเฮาก็จะได้ฟังทาสำเนียง อาจ๋ารย์ พระอาจ๋ารย์เอาหลักเปิ้นก็จะเล่าต่อจากเจ้านะ ยังบ่ได้เตะเตื้อนะ เปิ้นอารัมภบทก่ำลังไต่เติ้นเน่อลุงเน่อ แล้วก็เลยว่าก็เดี๋ยวช่วงตี้สอง เฮาก็จะได้เปิดสายต่อนะ ขอบคุณกู้เสียงกู้สาย ก็เดี๋ยวก็จะมาทวนสายสุดท้ายเน่อ ตอนนี้ รอบสุดท้าย รอบสุดท้ายเนาะ เนาะ รอบสุดท้ายจะได้มาอู้มาจ๋ากั๋น รอบสุดท้ายจะมา มีกี่สายฮะนะ ยายพร ยายพร ยังมาเตื้อนะ ยายพรมาเตื้อนะ แต่ว่าก็จวดสองเตื้อกั๋นนะ ยายพรนะ ก็เดี๋ยวเกียมไว้เน่อ สายแรกนะ ยายพร หนึ่ง สอง สาม ไปเน่อ ต๋อนนี้บ่โทรเตื้อนะ ถ้าเปิดสายยายพรมาเลย เดี๋ยวขออนุญาตประกาศงานคืนนี้ก่อนเน่อ ตี้วัด ตี้สุสานฌาปนสถานป่าจ๊า บ้านสิริมังคลาจารย์ สามหมู่บ้านตี้ใจ๊บริการร่วมกั๋น มีบ้านสว่างอารมณ์ ไร่สว่างอารมณ์ บ้านสิริมังคลาจารย์ บ้านสัน บ้านนั้น ปากตางเจริญนะ คืนนี้เปิ้นก็จะเป๋นคืนตี้สามละ คืนแล้วก็ฟังธรรมจากพระครูวรธรรมานาถคุณหลาย ค่ำคืนนี้ก็ไปฟังธรรมเน่อ คืนนี้ก็ไปฟังท่านพระสมุห์ภานุวัฒน์ เขมานันโท ประธาน อปต. ตำบลป่าซางนะ เปิ้นอยู่วัดอินทขิล เป๋นรองเจ้าอาวาสตวย วัดอินทขิลก็อยู่ตี้อำเภอป่าซางเน่อ ใก้ๆ กับตี้ว่าการอำเภอป่าซาง เจ้าภาพในค่ำคืนนี้ก็มีวัดพระธาตุดอยน้อยนะ ตุ๊ลุงก็จะ ศรัทธาก็จะนำปากั๋นไป ไปเป๋นเจ้าภาพคืนนี้ วัดสันขยอม แล้วก็วัดหนองหอก วัดมอนห้วยแก้วเน่อ แล้วก็ป้อกำนันบุญทรัพย์ปัญญา กำนันตำบลดอยหล่อ แล้วก็มีศรัทธาตังหลาย อันนี้ก็เป๋นรายการตี้จะได้ไปกิ๋นพระตานในค่ำคืนนี้เน่อ คืนนี้เป๋นคืนตี้สามแล้วนะ เอาละ ประกาศไปแล้วเรียบร้อย ต๋อนนี้ไปก็จะนิมนต์อาจ๋ารย์เอาหลักอู้ต่อเนาะ ตี้เกี่ยวกับเจ้าไป เดี๋ยวขอไปทำธุระตางนอกแป๊บเดียว อาจ๋ารย์ลำดับไปเลยครับ นิมนต์ครับ ครับผม กล่าวกราบขอบคุณต้านอาจ๋ารย์หลวงลุงชัยวัฒน์ครับ ก่อนตี้จะได้มาลำดับลำดาเถิงธรรมปื๊นเมืองนี้ อาตมาก็ขอประชาสัมพันธ์งานในตี้ใก้ๆ มาเนาะ ก็วันตี้ 11 เน่อ วันตี้ 11 ธันวาคมตี้จะเถิงนี้ ก็ตี้วัดปากตางเจริญ อำเภอดอยหล่อของเฮา วัดของต้านอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม หรือว่างานของต้านบิ๊กบอส หัวหน้าใหญ่ของเฮา เปิ้นจะมีงานประเพณีประจ๋ำปี๋ ประเพณีสวดอิติปิโส 108 จบ น้อมเจิญเจริญปอนคณะศรัทธาญาติโยมตะวันตกวันออก ขอกใต้หนเหนือ บ้านใก้เฮือนเคียง หัวระเบียงติดต่อ ไปฮ่วมกิ๋นฮ่วมตานกั๋น ฮ่วมสวดฮ่วมงานทำบุญกั๋นในครั้งนี้ตวยเน่อ น้อมเจิญเจริญปอน ภาคเจ๊าเปิ้นจะยกฉัตรศาลาการเปรียญเนาะ แล้วก็สืบโหราจาต๋า ภาคก๋างค่ำก๋างคืนก็จะมีก๋านสวดอิติปิโส สวดคือสวดพุทธคุณ 108 จบ สวดพุทธคุณ 108 จบ เดี๋ยวนะก็น้อมเจิญเจริญปอนคณะศรัทธาญาติโยม ฮ่วมทำบุญ ฮ่วมงานประเพณีในครั้งนี้กั๋นตวยนะ แล้วก็ตี้วัดอาตมาภาพ วันตี้ 27 ธันวาคม 2563 ตรงกับวันอาทิตย์นี้ก็น้อมเจิญเจริญปอนคณะศรัทธาญาติโยม บ้านใก้เฮือนเคียงหัวระเบียงติดต่อกั๋น ก็น้อมเจิญเจริญปอนไปฮ่วมกิ๋นฮ่วมตานกั๋นในงานยกฉัตรพระธาตุเจดีย์ ตี้วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน ซึ่งเป๋นวัดของอาตมาภาพ น้อมเจิญเจริญปอนเน่อ ภาคเจ๊าก็มีก๋านยกฉัตรพระธาตุเจดีย์บรรจุ อาราธนาพระพุทธรูป 29 องค์ขึ้นสู่แต้นบนพระธาตุเจดีย์ แล้วก็จะมีก๋านยกฉัตรและสืบโหราจาต๋า อันนี้ก็น้อมเจิญเจริญปอน เริ่มเวลา 9 โมงเน่อ เริ่มเวลา 9 โมงเป๋นต้นไป น้อมเจิญเจริญปอน ใผตี้จะฮับโฮงตาน จะฮับเป๋นโฮงตานก็น้อมเจิญเจริญปอนติดต่อกับอาตมาเน่อ 089 214 0135 หรือว่าแถมเบอร์นึ่ง 083 761 1775 นี่ก็อนุโมทนาแม่ศรีธร เปรมจิต หนองบัวไชยปราการ เปิ้นก็ฮับน้ำดื่มแล้วก็ขนม เปิ้นฮับเป๋นโฮงตานน้ำดื่มแล้วก็ขนม แล้วก็ยังติดต๋ามรามตวยไปด้วยป้อสมศักดิ์ แม่ศรีเพ็ญ ขาวเตี้ย แม่ฟองคำ จีนาอิ ผู้กองพรศักดิ์ นางจินตนาพร น้องปลายฝน ชัยกาวิน อันนี้เปิ้นก็ฮ่วมกั๋นเป๋นโฮงตานน้ำดื่มเน่อ 10 แพ็ค อันนี้เปิ้นบริจาคเป๋นน้ำดื่มเน่อ 10 แพ็ค อนุโมทนาเน่อ น้ำดื่มน้ำหยังก็ได้ น้ำส้มน้ำหวาน น้ำธรรมดา ก็สุดแล้วแต่ว่าเจ้าภาพเปิ้นเนาะ อันนี้ก็มาสองเจ้าอยู่นะ อนุโมทนาเน่อ ใผตี้จะฮับช่วงต่อไปนี้ก็ติดต่อกับอาตมาต๋ามตี้อาตมาว่าเน่อ 089 214 0135 และ 083 761 1775 เอาละ อาตมาได้ประชาสัมพันธ์งานละ ต่อไปนี้อาตมาก็จะมาเริ่มจากธรรมมหาจาติตี้อาตมาได้ว่าค้างไว้ตะกี้ พระพุทธเจ้าเปิ้นก็เลยได้เริ่มลำดับลำดา เริ่มเตสน์เตสนาหื้อฟังว่า อาตีเตกาเล ในกาละอันล่วงป๊นไปแล้ว อันนี้ภาษาธรรม ถ้าเป๋นภาษาธรรมจะบอกว่า อาตีเตกาเล ถ้าว่าเป๋นภาษานิทาน เฮาจะเล่าเจี้ย เล่านิทาน ถ้าเป๋นภาษาภาคกลาง กาลครั้งหนึ่ง นานมาแล้ว นี่ แต่ถ้าเอาต๋ามภาษาปื๊นเมือง มันแน่นใจ๋ เมินมาละ นี่ อ้อ เมินมาละ เจ้นบ่ลุกกุกุ๋ย นี่ อันนี้ถ้าเป๋นมันภาษาธรรมกับภาษานิทาน มันจะต้องสละสลวย ภาษาธรรมจะต้องสละสลวย ภาษาธรรมว่า อาตีเตกาเล ในกาละอันล่วงป๊นไปแล้ว นี่ มันจะเป๋นอี้ ศรัทธาญาติโยมว่า นี่เฮาก็เล่าหื้อศรัทธาญาติโยมได้ฟังกั๋นว่า เออ มันเป๋นอย่างอี้กา ความเดิมมันจะมาอย่างอี้ องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็ได้ว่า ในกาลครั้งนึ่งเนี่ย เมินมาละ ยังมีเมืองเมืองนึ่ง จื้อว่าเมืองศรีวิราช หรือว่าเมืองเชตุดร มีพระโอรส นามว่าพระเจ้าสลีสนใจ บางตี้ก็ฮ้องว่าพระเจ้าสลีสันใจ บางตี้ก็ฮ้องสลีสนชัย สันชัย จะว่าจะใดก็ได้ แต่คนเมืองเฮาเนี่ยมักจะฮ้องว่าพระสลีสนใจ มีมเหสีจื้อว่านางผุสดี เนี่ย แล้วก็มีลูก มีพระราชโอรสจื้อว่าพญาเวสสันดร อันนี้เอาว่าเถิงกั๋นทศปรก่อน ทศแป๋ว่า 10 วระแป๋ว่าปร ก็คือปร 10 ประก๋าน ปร 10 ประก๋าน นี่ ศรัทธาญาติโยม ป ปอน 10 ประก๋านนี้เกิดขึ้นกับใผ เกิดขึ้นกับนางผุสดี นางผุสดีได้สร้างบุญหลายจาตินะ ได้สร้างบุญสร้างกุศลหลายจาติ อันนี้เฮาจะบ่ว่าปลีกย่อย แล้วเฮาจะเอาตี้ว่าจาติสุดท้ายเนี่ย จาติสุดท้ายก็คือนางได้เกิดเป๋นนางสุกัญญา บางต๋ำราก็ฮ้องว่านางสุธัมมา บางต๋ำราก็ว่านางสุกัญญา เอาไหนก็ได้ แล้วแต่ นางสุธัมมาหรือว่านางสุกัญญาได้สร้างบุญสร้างกุศลอย่างยิ่งใหญ่ เมื่อต๋ายไปแล้วได้ไปเกิดเป๋นมเหสีแห่งพญาอินตาธิราช จื้อว่านางผุสดี อีหล่อ นางผุสดีอยู่เมืองสวรรค์จั๊นฟ้า จั๊นดาวดึงส์เนี่ยได้หลายปี๋ดีดัก เพราะว่า 100 วันของเมืองสวรรค์จั๊นนี้ 100 ปี๋ของเมืองคนเฮาเนี่ยจะได้1 วันเปิ้น ดู ศรัทธาญาติโยม โอ้ 100 ปี๋ของเมืองคนเฮาเนี่ยเต้ากับ1 วันเปิ้น บ่าเดี่ยวนี้เปิ้นก็จะมอกกิ๋นข้าวตอนเนี่ยกั๋นเนาะ เปิ้นจะมอกกิ๋นข้าวตอนเนี่ยกั๋นเนาะ เออ ศรัทธาญาติโยม เนี่ย นางผุสดีเป๋นมเหสีของพญาอินตาได้หลายปี๋ ก็อายุจะเสี้ยงอายุขัย ก็คือเตวดาก็มีโอกาสตี้จะต๋ายจากเมืองคนเหมือนกั๋น นางเตวดาตังหลายก็จะต๋ายจากเมืองคนเหมือนกั๋น เมื่อจะต๋ายแล้วนิมิตต่างๆ นิมิตห้าประก๋านบังเกิดขึ้นแก่นาง นิมิตอะหยังพ่อง นึ่ง ฮ้อน ฮ้อน บ่ใจ้ฮ้อนธรรมดา บ่ใจ้ฮ้อนมีเหื่ออย่างบ้านเฮา ฮ้อนบ่ม่วนบ่งัน ฮ้อนฮ้อนไหม้ไหม้ ประก๋านตี้สอง มีเหื่อออกเก๊าปีก เหื่อออกสองเก๊าแฮเนี่ย เหื่อออกเก๊าปีก สาม มีเสียงแหบ สี่ เครื่องประดับเศร้าหมอง แล้วก็ห้า ดอกไม้เศร้าหมอง ดอกไม้ติ๊บ ตี้เป๋นเครื่องประดับเศร้าหมองหมด เหี่ยวแห้งหมด พญาอินทร์ฮู้แล้วว่านางผุสดีจะเถิงแก่กรรม นางผุสดีจะเสี้ยงบุญจากเมืองจั๊นฟ้า ก็เลยเตือนสตินาง ปานางไปนอนตี้สวนอุทยาน แล้วก็บอกว่า ผุสดีเหย บ่าเดี่ยวนี้นางฮู้หรือยัง นางจะต๋ายจากเมืองคน ต๋ายจากเมืองฟ้าแล้วเน่อ นางมีนิมิตห้าประก๋านออกมาแล้ว คือว่านางจะต้องต๋ายจากเมืองฟ้า นางจะขอปอนอะหยัง ปี้จะปั๋นหื้อ นางจุ่งขอปอนอันดีมาเต๊อะ นี่ ศรัทธาญาติโยม มันก็เหมือนกับเปิ้นเตือนสติอย่างคนเฮา คนเฮาตี้จะจุติต๋ายจากเมืองคนเฮาเนี่ย เปิ้นก็มีก๋านสอน บ่ใจ้มีก๋านสอน มีก๋านเตือนสติว่า ระลึกเอาพระพุทธคุณ ธรรมคุณ สังฆคุณ ก็คือพุทโธ ธัมโม สังโฆ เน่อแม่เน่อป้อเน่อ พุทโธ ธัมโม สังโฆ เน่อ เนี่ย เป๋นก๋านเตือนสติ บ่หื้อจิตไปตี้อื่น กรณีว่าจิตนั้นไปติดข้อง ไปได้ยินเสียงไก่ตอดไข่เนาะ สมมุติว่าไปได้ยินเสียงไก่ตอดไข่ ตอด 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 หูม่วนกว่า ไก่นี่เสียงม่วน เกิดมาจะไปเกิดในไข่ไก่ตันที จะไปเป๋นลูกไก่ตันที เออ ไปได้ยินเสียงเป็ดป้าบ ป้าบ ป้าบ หื้อ เป็ดนี่ม่วนกว่า จะไปเกิดเป๋นลูกเป็ดเน่อ ฉะนั้นเปิ้นจึงมีก๋านสอนหื้อ พุทโธเน่อ ธัมโมเน่อ สังโฆเน่อ เหมือนกับพระอินทร์หื้อสติแก่นางผุสดีว่านางจะต๋ายแล้วนะ นางจะขอหยัง นางขอปอนมา ปี้จะหื้อ เยียะ นางผุสดีฮู้แล้วเนี่ย ฮู้สติว่าตั๋วเก่าจะต๋ายละ ตั๋วเก่าจะจุติจากเมืองสวรรค์จั๊นฟ้า ก็เลยยกมือไหว้พระอินทร์ว่า ข้าแต่ปี้พญาอินทร์ โอ้ บ่าเดี่ยวนี้ข้าจะต๋ายแล้วกา ข้าขอปอน10 ประก๋าน จะได้ก่อ พระอินทร์ก็บอกว่าได้ นางขอมาเต๊อะ นางก็ไปขอว่า นึ่ง ขอหื้อไปเกิดในตระกูลแห่งพญามัตตราช สอง หื้อมีผิวพรรณอ่อนนุ่มสุขุม สาม มีกลิ่นตั๋วหอม สี่ หื้อได้จื้อผุสดีอย่างเก่า นี่ จะเอาจื้อนางผุสดีอย่างเก่า ห้า ขอหื้อมีกิ้วก้อมก่องอย่างขาธนู หก ขอหื้อมีต๋าเหมือนต๋าเนื้อ ต๋างาม ต๋าคม สาวต๋างามนั่นน่ะ ขอหื้อได้ไปเกิด ขอหื้อได้ไปเป๋นอัครมเหสีของพระเจ้าศรีวิราช นามว่าสนใจ ขอหื้อมีลูกตี้หุมกิ๋นหุมตาน ขอหื้อมีลูกตี้หุมกิ๋นหุมตาน แล้วก็เวลาตี้มานลูกจะไปหื้อมันใหญ่ หื้อมันอยู่ปอดีปอดี แล้วก็เวลาตี้ลูกกิ๋นนม เวลาตี้ลูกกิ๋นนมจะไปหื้อมันยาน สุมาเน่อ อันนี้เปิ้นว่าอี้นะ ในธรรมเปิ้นว่าอี้ แล้วก็ขอหื้อข้าป่อยคนตี้บ่มีโต้ษบ่มีต๋า ตี้เปิ้นใส่โต้ษว่ามีโต้ษ แต่ตี้แต๊เขาบ่มีโต้ษ ขอข้าได้ป่อยเขา นางขอปอนนี้ พระอินทร์ก็บอกว่า เมื่อนางไปเกิด นางจะได้ปอนเหล่านี้ สาธุ นางก็จุติ ต๋ายจากเมืองคนทันที นี่ศรัทธาญาติโยม นางต๋ายจากเมืองคนเอาปฏิสนธิก๋ำเนิด อันนี้มาเถิงหิมพานต์ละ มาเถิงก่อนหิมพานต์ นางก็เอาก๋ำเนิดในต๊องนางพญามัตตราช ถ้วนทศมาส 10 เดือน นางก็ได้เกิดมา นางก็มีกลิ่นตั๋วอันหอม ป้อแม่ก็เลยใส่จื้อว่าผุสดี นางผุสดีขึ้นใหญ่อายุได้ 16 ปี๋ นี่ อันนี้มาเพ่ละ ก็ได้ไป พระเจ้าสนใจแห่งเมืองศรีวิราชหรือเมืองเชตุดร ก็ได้ไปนำเอานางผุสดีมาเป๋นอัครมเหสี นี่ลอ เฮ้ เปิ้นว่าอย่างอี้ ทีนี้พญาอินทร์ก็เลยมาล่ำเปิงว่าปอนเก้าประก๋านนั้น ก็ได้สำเร็จแก่นางผุสดีแล้ว แต่คงเหลือปอนตี้จะได้ลูกเต้าตี้ต๋นประเสริฐ พญาอินทร์ก็เล็งไป เพราะพระอินทร์มีเถิงปันต๋าโลเนาะ พระอินทร์เนี่ยมีเถิงปันต๋า ก็บอกว่า เออ บ่าเดี่ยวนี้จะไปเซาะหาใผตี้จะประเสริฐ ก็เล็งหันว่าหน่อโพธิสัตว์เจ้า หน่อโพธิสัตว์เจ้าของเฮาเนี่ยจะจุติ จะหมดบุญเหมือนกั๋นนะ หน่อโพธิสัตว์เจ้าจะหมดบุญจากจั๊นดุสิต พญาอินทร์ก็เลยฟั่งไปนิมนต์ไว้ก่อน ว่า ข้าขออาราธนาท่านผู้หานิรทุกข์บ่ได้ บัดนี้ท่านจะจุติต๋ายแล้วนะ ท่านฮู้ก่อ หน่อโพธิสัตว์เจ้าก็บอกว่า โอ้ บ่าเดี่ยวนี้เฮาจะจุติต๋ายแล้วกาท่านพระอินทร์ แม่นละ ท่านจะจุติต๋ายละ ท่านจงไปเกิดในต๊องนางผุสดีเน่อ เพราะว่าท่านจะได้สร้างบุญในปางนี้ ซึ่งเป๋นปางสุดปางซ้อย ท่านจะได้สำเร็จเป๋นพระสัมมาสัมพุทธเจ้าแถมจาตินึ่ง หรือยังจ๊า หรือยังโวยอาจจะได้สำเร็จในจาตินี้ก็ได้ ท่านลงไปเกิดในก๋ำเนิดนางผุสดีเต๊อะ ว่าอั้น หน่อโพธิสัตว์เจ้าก็ลงมาจุติในต๊องของพระนางผุสดี ลงมาในก๋ำเนิดพระนางผุสดี ยามนั้นนางผุสดีก็ใค่หื้อตาน ใค่หื้อตานแต๊เน่อ ก็พระเจ้าสลีสนชัยก็สร้างศาลากว้านตานหื้อหกหลัง คือประตู๋เวียงตังสี่แจ่ง แล้วก็ท่ามก๋างแหมสองหลัง เป๋นหกหลัง นางผุสดีหื้อตาน พระเจ้าสลีสนชัยก็เลยหื้อหมอโหราว่า เอ๊ะ นางผุสดีหยังใค่หื้อตานอย่างอี้ ขอหมอโหราทำนายทายทักกำเต๊อะ นะ หมอโหรหรือว่าหมอโหรานี่ก็ได้ทำนายทายทักว่า โอ้ ตี้มาเกิดในต๊องนางผุสดีเป๋นสัตว์ผู้ประเสริฐ ในอนาคตกาลปู๊นจะได้สำเร็จเป๋นพระสัมมาสัมพุทธเจ้า มักใค่หื้อตานเป๋นประจ๋ำ เอ๊ะ เป๋นอย่างอี้ เมื่อหน่อโพธิสัตว์เจ้าจุติ บรรดาเตวบุตรตังหลาย 60,000 ต๋นตี้เป๋นบริวารของมหาสัตว์เจ้า ก็ลงมาเอาก๋ำเนิดในต๊องของเมียอำมาตย์ตังหลาย 60,000 คน โอ้ นักแต๊นักว่าแต๊ แล้วก็ทีนี้ก็ว่าเปิ้นจะได้สำเร็จเป๋นองค์สมเด็จพระสัมมาสัมพุทธเจ้าในอนาคตกาลภายภาคหน้า นางผุสดีคัพภะมีต๊องใหญ่ ใก้จะเกิด ใก้จะประสูติแล้ว ก็เลยว่า เอ๊ะ บ่าเดี่ยวนี้ใค่ไปเอี่ยว ใค่ไปเอี่ยวบ้านเอี่ยวเมือง ก็เลยขอกับพญาสลีสนชัย พระเจ้าสลีสนชัยก็อนุญาต เมื่อพระเจ้าสลีสนชัยอนุญาตหื้อนางไป นางก็ไปกับด้วยคนตังหลาย นั่งรถ นั่งราชรถไป นางไปเถิงก๋างตาง หนตางสี่แยก บ้านเฮาฮ้องว่าตางสี่แยก เปิ้นฮ้องว่าหนตางป้อก๊า หรือตางสี่เส้น เป๋นหนตางป้อก๊า เปิ้นก๊าเปิ้นขาย นางก็มาจะเกิดตี้หั้น พระเจ้าสลีสนชัยบอก อำมาตย์ตังหลายแป๋งเฮือนบ่าเดี่ยวนี้ ฟ้อนไม้มาแป๋งเฮือนบ่าเดี่ยวนี้ เข้าใจ๋ นางผุสดีจะเกิดแล้ว ฉุกเฉินลูก เอาไหนมันได้ไหน เขาก็ฟั่งอะไร ฟั่งเอาอะหยัง แก้ไขด่วนๆ นะ เอาหยังมุงไว้ก่อน มุงไว้ก่อน แป๋งไว้ก่อน เข้าใจ๋ โวยๆ คนจะเกิด บ่มีเวลาตี้จะถ้าแล้ว นางผุสดีเข้าไปอยู่ในบ้านในเฮือนหลังนั้น ก็ไปประสูติลูกเต้า แต่ว่าปกติละอ่อนจะไห้แว่ๆ แต่ว่าหน่อโพธิสัตว์เจ้าเกิดมาแล้ว เหยียดมือขวา แล้วก็ถามแม่ว่า แม่เหย เข้าของแม่มีนักน้อยเต้าใด ลูกมีใจ๋ใค่ตาน นี่ มันจะมีก่อละอ่อนตี้จะว่าอย่างอี้ คือเปิ้นจะมีสองจาติเนาะ สองจาติ สองจาติหรือว่าสามจาติเนี่ย ปางเปิ้นเป๋นเจ้ามโหสถอยู่จาตินึ่งนะ ตี้เปิ้นปากได้เนี่ย แล้วก็เปิ้นเป๋นพระเวสสันดรเนี่ย เปิ้นเกิดมาเปิ้นก็ปากได้ว่า เข้าของแม่มีนักมีน้อยเต้าใด ข้ามีใจ๋ใค่ตาน นางผุสดีก็เลยบอกว่า ลูกเหย ของเฮามีนัก ลูกตานเต๋มตี้เต๊อะ อี้น่ะ ลูกตานเต๋มตี้เต๊อะ พระเจ้าสนชัยก็นำนางผุสดี เสด็จนิวัตสู่พระนครศรีวิราช หรือว่านครเชตุดร แล้วพอ 7 วันก็มาขนานนามว่าพระเวสสันดร เหตุว่าต้านเกิดในหนตางป้อก๊า อำมาตย์ตังหลายก็เกิดลูกแต่ละคนแต่ละคน 60,000 คน เอามาเป๋นบริวารของพระเวสสันดร ยามเมื่อพระเวสสันดรเกิดในวันนั้น มีแม่จ๊างเผือกนำเอาลูกมาจากนภาอากาศ นำเอาลูกมาจากอากาศ เอามาใส่คอกจ๊าง เขาก็เลยใส่จื้อว่าจ๊างปัจจัยนาเคน เป๋นจ๊างกู้บุญแห่งพญาเวสสันดร เมื่อพญาเวสสันดรขึ้นใหญ่อายุได้ 4 ปี๋ ก็ใค่หื้อตาน เขาตั้งแม่นม 64 คน พระพญามหาสัตว์เจ้า พระเจ้าเวสสันดรก็หื้อตานแก่แม่นมตังหลาย เครื่องประดับต่างๆ เอาตานหมด แม่นมบ่ฮับก็บ่ได้ แม่นมจะเอาคืนก็บ่ฮับคืน พระเจ้าสนชัยก็แป๋งเครื่องประดับหื้อ มหาสัตว์เจ้าก็ตาน ตานแถม จ๋นมาเถิงอายุได้ 7 ปี๋ ก็เลยบอกว่าทรัพย์ภายนอกเฮาตานไปแล้ว แม้ว่าใผมาขอหูก็จะหื้อ ใผมาขอต๋าก็จะหื้อ ใผมาขอหัวใจ๋ก็จะหื้อ ใผมาขอแขนขอขาก็จะหื้อ ใผมาขอเฮาเป๋นคนใจ๊ก็จะหื้อ ยามนั้นแผ่นดินลั่นก้อง แผ่นดินฮ้องดอยขาง นี่ เมื่อพญาเวสสันดรอายุได้ 16 ปี๋ เสด็จป้อพญาสลีสนชัยก็ได้หื้อราชาภิเษก หื้อพระเจ้าเวสสันดรครองเมืองเชตุดรนั้น แล้วก็ไปขอนางมัททีหรือว่านางมัทสีมาเป๋นอัครมเหสี แล้วก็ได้ประสูติลูกป้อจายจื้อว่าจารี แล้วก็แม่ญิงจื้อว่านางกัณหาชินา สี่กษัตริย์ฮักกั๋นแปงกั๋น แต่ว่าทีนี้มาอู้เถิงเมืองกลิงกราช หรือว่าเมืองกลิงคราช เมืองกลิงกราชฝนบ่ตกฟ้าบ่ฮ้อง 15 ปี๋ ธัมโมสังโฆ อยู่อย่างใด ฝนบ่ตกฟ้าบ่ฮ้องได้ 15 ปี๋ เออ บ่ได้กิ๋นหยังละ คนก็ลู่กั๋น ลู่หยาดกั๋นกิ๋น น้ำนี่เปิ้นบ่ถ้าถามละ บ่มีอะ บ่มีน้ำจะกิ๋น เปิ้นฮ้องว่ามันเสี้ยงกลิงกราช มันจะใดก็มันเสี้ยงกลิงกราชเต้านั้น บ่ต้องถามละ เพราะเมืองนี่มันเป๋นเมืองแห้งเมืองแล้ง เฮา พสกนิกรตังหลายก็ไปฟ้อง ไปอู้ว่าจะเยียะจะใด ไปทูลเรื่องหื้อกับพญากลิงกราชฟัง พญากลิงกราชก็เลยบวชเป๋นพระฤๅษี 15 วัน ฝนก็บ่ตก ฟ้าก็บ่ฮ้อง อำมาตย์คนนึ่งก็บอกว่า เลิกเต๊อะ เลิกเต๊อะพระเจ้าข้า บ่าเดี่ยวนี้ข้าพระองค์ได้ยินข่าวว่า พระเวสสันดรแห่งเมืองเชตุดรมีจ๊างปัจจัยนาเคนอยู่ จ๊างตั๋วนี้ไปไหนฝนตก ฟ้าฮ้องตี้หั้น บ้านเมืองจุ่มเย็นตี้หั้น ขอพระองค์นำเอาพราหมณ์แปดคนไปขอเต๊อะพระเจ้าข้า ยามนั้นพระเจ้ากลิงกราชก็หื้อพราหมณ์แปดคนไป พราหมณ์แปดคนจะอย่างใดหื้อขอ อย่างใดหื้อเป๋นคนขอทาน หื้อเป๋นคนอนาถาตี้สุด เอาขี้ฝุ่นตาหัว เอาขี้ฝุ่นตาหัวมีอะ หม่นโอโหอาหา แล้วก็เข้าไปขอจ๊างปัจจัยนาเคนหาพระเวสสันดร พระเวสสันดรหื้อตานไป ไอ้เขาหมู่นั้นก็เล่นบ่ถูกอะ ศรัทธาญาติโยม แตนตี้จะเปลี่ยนกั๋นจูง เปลี่ยนกั๋นขี่พ่อง อันนี้เล่นขี่จ๊างตึงแปดคนนั้นน่ะ จาวเมืองตังหลายได้หันอย่างอั้นก็ โอ้ อะหยังมาซ้อนจ๊างกั๋นบ่หลมปมปก ก็เลยปากั๋นไห้ ปากั๋นเสียดายเอ็นดูจ๊าง พระเวสสันดรนี่มาหื้อตานจ๊างแก่พราหมณ์กลิงกราช โอ้ เอาจ๊างไปเหียละ เขาก็เลยไปฟ้องพระเจ้าสนชัยว่าขอหื้อฆ่าพระเวสสันดรเหีย ฆ่าพระเวสสันดร แต่ว่าพระเจ้าสนชัยก็บอกว่า โอ้ เฮาจะฆ่าลูกเฮาได้จะใด ลูกใผก็คนนั้นฮัก ลูกหมาก็หมาฮัก ลูกคนก็คนฮัก เฮาจะไปฆ่าได้จะใด เฮาฆ่าบ่ได้ ฆ่าบ่ได้ควรไล่ไปอยู่เขาวงกต ไล่ไปวันนี้ เวลานี้ เดี๋ยวนี้ ดู เพราะเขาบังคับเปิ้นเหรอ พระเจ้าสนชัยก็เลยบอกว่า เออ ใจ๋เย็นๆ เอาหื้อลูกเฮาอยู่นี่แหมคืนก่อน แล้ววันพูกเฮาจะหื้อลูกเฮาไป แล้วก็หื้อนายนักก๋านเนี่ย นายนักก๋านก็คือภารโรงนั่นน่ะ ว่าภารโรงไปบอกหื้อลูกเฮากำ ว่าบ่าเดี่ยวนี้อาชญามาตกใส่ลูก ขอหื้อลูกหนีออกจากบ้านจากเมืองไป นายนักก๋านภารโรงก็เลยไปทูลเรื่องหื้อพระเวสสันดรทรงทราบ พระเวสสันดร โห เฮาหื้อตานจ๊างเผือกเป๋นจ๊างกู้บารมีของเฮา จาวเมืองบ่ล่างดีมาปาก บ่าเดี่ยวนี้ป้อก็ฟังกำสนกำส่อจาวบ้านจาวเมืองขับไล่เฮา เอาไปก็ไป ขอวันพูกขอหื้อเฮาตานอย่างละ 700 700 จ๊างม้างัวควาย คนใจ๊แม่ญิง 700 ป้อจาย 700 เข้าของอย่างละ 700 เฮาจะหื้อตานวันพูกเป๋นมหาตาน แล้วต้านอย่าได้ด่าได้ตี๋ยาจกตังหลาย จงหื้อเขาได้อิ่มด้วยข้าวน้ำโภชนะอาหาร วันพูกก่อน เฮาได้ตานวันพูกแล้ววันฮือเฮาจะไป แล้วพญาเวสสันดรก็ไปบอกเรื่องราวแก่นางมัทรี นางมัทรีก็บอกว่าขอไปตวย พระเวสสันดรก็บอกว่า โอ้ น้องเหย เปิ้นไล่ปี้ เปิ้นบ่ใจ้ไล่น้อง เปิ้นไล่ปี้หนี ปี้ควรหนีคนเดียว ตี๋หัวหมาก็สนั่นหัวคน ด่าหมาก็ผ่อหน้าเจ้า ในเมื่อผัวไปอยู่ตี้ตุ๊กตี้ยาก ผัวไปตุ๊กไปยาก จะหื้อเมียอยู่ปราสาทสำราญ บ่เอา ข้าจะไปตวย แล้วลูกเฮาใผจะอยู่ ข้าจะเอาไป ยามนั้นก็โจตนาซึ่งกั๋นไปมา เอาละ ว่าเฮาก็มาเสี้ยงสองกั๋นนี้ก่อนเนาะ ปดโธ่ อาตมาก็ว่าใจ๊เวลาพอสมควรนะ อาตมาว่าใจ๊เวลาพอสมควร วันพูกก็มาต่อ ครับ ตานขันธ์วรรณประเวศ ตุ๊จก จุลโปน มหาโปน โอ้ วันพูกอาตมาจะมาต่อ วันพูกนี้จะเอาหื้อมันแล้วไป วันนี้อาตมาว่าแล้ว ถ้าจะมาเล่าธรรมเรื่องธรรมหลวงเนี่ยมันบ่จบ อาตมาว่าแล้ว นึกใจ๋ไว้แล้ว ในเมื่อหลวงลุงเปิ้นว่า เออ เอากะ ตึกไหนตึกหั้น อ้าว เว้นไว้ ครับ เป๋นช่วง เป๋นช่วง เอาละ ต๋อนนี้ก็เถิงเวล่ำเวลา นิมนต์หลวงลุงครับ อันนี้หมายความว่าเปิ้นเล่าประยุกต์เน่อ ศรัทธาญาติโยม เท้าความมา อย่างแม่หลวงเจ้าถามมา โอ้ ก็จะว่า ก็เปิ้นก็ต้องเท้าความหื้อก่อน ตี้มาตี้ไป กั๋นแล้วว่าถ้าเจาะเข้ากำเดียวเลยปุ๊บนี่มันก็หิมจบปู้นเนาะนะ ฉะนั้นก็วันพูกนี่มาต่อแถม ก็แล้วก็ตึงไหนตึงหั้นน่ะ ต่อๆ ไปก็มาต่อกั๋นไป แถมอย่างนะ ศรัทธาเป๋นบุญหูเฮาเน่อ ตุ๊ลุงออกไปตางนอก จะไปซักผ้าผืนเนี่ย โต้โทรสายกั๋นเข้ามาติ๊กๆ อ่ะ ก็ว่า นั่นน่ะ หื้อเปิ้นหำไปก่อนเนาะ ก็เดี๋ยวเฮาจะมาเปิดสายกำหนด เดี๋ยวมาโทรมาแถมเน่อเอียกอะ อันนั้นศรัทธาญาติโยมตี้อยู่ตางบ้านตางจองฟังแล้วฮู้สึกเป๋นจาใดนะ ก็เดี๋ยวตุ๊ลุงก็จะเปิดสาย อาจ๋ารย์เปิ้นจะฮับ ตุ๊ลุงก็จะจดเบอร์โทรแต่ละเบอร์ไป อันนั้นก็ศรัทธาอยู่ตางใดก็ดีนะ เดี๋ยวก็ลองโทรกั๋นเข้ามาเน่อ เป๋นบรรยากาศ โอ้ เวลาเหลือหลายอยู่เน่อ เหลือหลายอยู่ก็โทรกั๋นมา เอา โทรเข้ามาเต็มตี้เน่อ ศรัทธาญาติโยม 0899556506 วันนี้อาตมาจะบ่ได้ใจ๊เบอร์อาตมาเนาะ เอาไว้วันอังคารอาตมาจะใจ๊เบอร์ตั๋วเก่า แม่นน่ะ วันนี้อาตมาใจ๊เบอร์ของหลวงลุงเน่อ 0899556506 เจริญปอน เจริญปอน ติดแล้วเน่อ ฮัลโหล อ้าว ติดแล้ว ตุ๊ลุงเนาะ แม่นน่ะ พระอาจ๋ารย์เอาหลักหน่อยก่ะ ได้ยินนะ ครับ ครับ น้องเบี้ยวเน่อ อ้าว น้องเบี้ยวเนาะ ครับ หลวงพี่รักษา ครับ สบายดีเนาะ สบายดี เรื่อยๆ เอา ครับ ฟัง 104 นะครับ ครับผม อันนี้ฟัง 104 ฟังตั้งแต่แรกจนจบแล้วเน่อ ครับ ครับ เป๋นก๋ำลังใจ๋หื้อเน่อ หลวงพี่เน่อ ครับ ขอบคุณน้องเบี้ยวเน่อ ครับ ไหว้สาครับ ครับ ผม ขอบคุณน้องเบี้ยว ผู้สื่อข่าวประจ๋ำสถานีของเฮา 0899556506 เจริญปอน กราบนมัสการเจ้า พระอาจารย์นวรักษ์ อ๋อ โยมปี้เนาะ เจ้า ว่าจาใด ต๋อนนี้อาก๋านเป๋นจาใดพ่อง ก็ดีขึ้น มีก๋ำลังใจ๋นักขึ้น เพราะว่า นี่ก็ต้องขอบคุณคุณผู้ฟังตี้หื้อก๋ำลังใจ๋มานะเจ้า ตั้งแต่ ว่าไปเลย วันนี้เกือบทั้งวัน นอนก็เปิ้นก็โทรมาอยู่เจ้า เปิ้นบอกว่าวันนี้วันพัดแล้วนะ ใก้เถิงเสาร์อาทิตย์ จะไปบ่สบายหน่อยอะกะ เจ้า อ้าว ได้ก๋ำลังใจ๋นักๆ เนาะ เจ้า ครับ ก็ได้ฟังพระอาจารย์เล่า จริงๆ แล้วเนี่ย ถ้ามันเป๋นตึง 13 กัณฑ์นี่ ใจ๊เวลานักเหมือนกั๋น ครับ ครับ มันจะต้องมาเพ่ มาเพ่งใหญ่ งานศพ เนาะ เนาะ อย่างอันนี้จุใจ๋แน่นอนเนาะ เอา บ่เป๋นหยัง อ่ะ ฮะ บ่เป๋นหยัง ก้อยว่าไป ตึงไหนตึงหั้น หาโอกาส ถ้าหลวงลุง วันไหนหลวงลุงเปิ้นมาจัด ถ้ามันบ่จบเตื้อก็ วันอื่นตี้หลวงลุงเปิ้นมาจัด เฮาก็มาแจมแถม จ้าง เจ้า มันก้อยว่าไป ก็เก่ง อันนี้ยอมฮับเลยว่าเก่ง เล่า ขอบคุณ เล่าไปเรื่อยๆ มันม่วนดี ครับ ขอบคุณ คนโยมปี้ ฟังก็ฟังง่ายเข้าเนาะ ครับ ครับ คนเปิ้นฟังแบบกั๋นเต๊ตี้เนาะ บางทีก็เหงาหลับไปเหีย น่ะ เนี่ย น่ะ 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 เข้าใจ๋ เออ แม่น อันนี้มันเข้าใจ๋ง่ายกว่า ครับ เจ้า เปิ้นเรียกว่าเตียดประยุกต์เนาะ เอามาประยุกต์ เอามาผสม เอามา แม่นๆ เล่าหื้อคนตังหลายได้ฟังกั๋น เจ้า นมัสการนะเจ้า ครับ ให้ก๋ำลังใจ๋เหมือนกั๋น ขอบคุณ ครับ นะเจ้า ขอบคุณโยมปี้พิสมัยวิไลศักดิ์เน่อ ขอบคุณเน่อ ขอบคุณเน่อ โยมปี้พิสมัย ดอนตาล อำเภอแม่ริม จังหวัดเจียงใหม่ เจริญปอน ติดแล้ว แม่จ๋าเจ้า จากตางใดแม่ จากตี้ไหน แม่อยู่ไหนวะ แม่อยู่ตี้ไหน เออ ยังได้ยินก่ะ แม่อยู่ไหน จากตี้ไหนแม่ จากแม่แตงเจ้า เออ แม่แตง เอ้ยเนาะ จากแม่แตงเจ้า ครับ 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 แม่ว่าจาใดหา แม่ว่าจะได้ว่า พระอาจารย์เปิ้นถามอะ ฟังชัดเจนเด้อ แม่แตงเจ้า แม่แตง เออ ศรีนครินทร์ แม่แตงเจ้า เออ ก็สายตะกี้นะก้า แม่นก่อ นั่นน่ะ เออ เปิ้นไปวิทยุเหียละ ฟังตี้หูอะก่ะแม่ ฟังตี้หูอะน่ะ เออ ฟัง ปิดโทรทัศน์เหลือเกิน เออ ไม่ได้ โอ้ ไปใหญ่แล้ว ไปใหญ่แล้ว ไปใหญ่แล้วคนเฒ่านี่ เอ้า มาใหม่เด้อ 0899556506 สายเข้าละ เจริญปอน ครับ ไหว้สาครับ ท่านอาจารย์เล่าลักษณ์ ป้อน้อยบุญปัน มโนคร มาแล้ว ครับผม ป้อน้อยบุญปัน ความจำเป็นเยี่ยม ปัญญาเป็นเลิศ ฮะ เออ คนเฮานี่บ่ใจ้ว่าจะแนกบุคคลเน่อ นะ เออ นะวะ ร้อยนึ่งจะมีคนเดียวน่ะ แม่นน่ะ แม่นน่ะ นะ เออ มันจะมีคนเดียว อาจารย์นี่เจื้อเลยอะ โอ้ ว่าความจ๋ำเป๋นเยี่ยม ปัญญาเป๋นเลิศแต๊ๆ ละ ครับ ไหว้สานะครับ ขอบคุณป้อน้อยเน่อ ขอบคุณ จะลอยแล้ว จะลอยแล้ว เปิ้นเรียกว่าด้อยตังนึ่งก็เด่นตังนึ่งเนี่ยเนาะ ป้อน้อย มันต้องมีตี้นึ่งเนาะ มาแถมแล้ว มาแถมเน่อ เจริญปอน ครับ กราบไหว้สาทั้งสองท่าน ก่อนอื่นต้องขอหื้อกำลังใจ๋คุณพี่สมัยเน่อ ท่านอาจ๋ารย์ตุ๊ลุงฟังทุกถ้อยกำนะ ครับ ตี้ท่านอาจ๋ารย์เล่านี่ จะมีตกขะน้อยเน่อ ตี้มันจะ เอาว่ามาเลยครับ แบบละเอียด ตี้นางผุสดีหมดอายุขัยจากบนฟ้ากะ ครับ จากมนุษย์นะ ครับ ครับ อันนั้นว่าวกวนไปหน่อย แต่ก็บ่เป๋นหยัง อภัยกั๋นได้ ครับ พอฮู้อยู่ ต๋อนตี้นางผุสดีมีอาก๋านนั้นห้าอย่างนั้นถูกนั้น แล้วต๋อนตี้ว่าจะหมดอายุขัย อาจ๋ารย์นั้นละ เอาสองรอบสามรอบ หรือว่าจะหมดอายุขัย อ๋อ อ๋อ ครับ ครับ ตุ๊ลุงจะฟังแบบละเอียดแบบเปิ้น โอ้ เปิ้นประกวดฮ้องเพลงก็ฟังทุกอย่างนะ ครับผม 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 มีตั๋วโน้ตแบบตี้เปิ้นแต่งเพลงเนาะอาจ๋ารย์เนาะ ครับผม แล้วของเฮานี่มันเป๋นตั๋วนึกหมดนะ ครับ นึกจ๋ำไว้ในสมอง สมองท่านอาจ๋ารย์เด็ด เด็ดเดี่ยวแต๊ๆ เลย ใจ๊ได้ ถ้าผมฟังอะหยังตี้ผมจะฟังละเอียดอะ ท่านอาจ๋ารย์ ครับ ลุงจะฟังละเอียดทุกถ้อยทุกกำ ครับผม ฟังแล้วก็ฟังแถม ฟังแล้วก็ฟังแถม เจ้าตุ๊ดได้ก็ฟัง ฟัง ฟัง ถ้าประมวลเอามาใส่กับตั๋วเก่าเฮา เพิ่มความฮู้แถม มันทุกต๋นทุกองค์อะเนาะ มันสไตล์ก๋านอู้เนี่ย มันคนละเรื่องคนละอย่างเลย แล้วรายละเอียดตุ๊ลุงจะเก็บเอามาคำนวณอย่างเงี้ย อย่างตี้ตุ๊ลุงฟังของท่านนี่นะ อาจ๋ารย์น่ารักนะ ละเอียดมากๆ เลย ครับผม บางครั้งมันก็ อย่างต๋อนเนี้ย ลุงก็ฟังไว้ ฟังไว้ ฟังไว้ต๋อนสองนี่เนาะ ตี้อาจ๋ารย์บรรยายนี่นะ ครับ ก็มีอยู่ตี้วกวนก็คือน้อยเดียว คือนางผุสดีหมดอายุขัยจากบนชั้นฟ้าน่ะ เป๋นหมดอายุขัยจากมนุษย์ เออ เออ แม่น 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 เป๋นอย่าง ครับ ครับ ผมผิดไป จะฟังอย่างละเอียดเน่อ ครับ ครับ ขอบคุณครับ เสียงธรรมด้วยเน่อ สาธุลุง ครับผม ครับผม ขอบคุณครับ เออ แม่น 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 เออ แต่กะ สมัยเน่อ ปันหอมปันหายเน่อ สาธุ สาธุ หลวงพ่อมานิตรอบสอง มันก็ผิดพลาดไป หลวงพ่อนิพนธ์ นิมนต์ครับ ไหว้สาเจ้า หลวงลุง เณรรักเจ้า อ้าว จากตางใดแม่ แม่ไข่แก้ว แม่ไข่แก้ว วงศ์คำ แม่ไข่ ตำบลนครเจดีย์เจ้า โอ้ อันนี้นครเจดีย์เนาะ เจ้า สัญญารักษ์หนองเจดีย์นะเนาะ พยาบาลใจอะ ครับ มันคนเฒ่าเด้ เปิ้นบ่ฟัง เปิ้นบ่ฟังตางโทรศัพท์ เปิ้นฟังตางวิทยุ มันก็จ๊าหน่อยจ้ะ มันบ่ใจ้แม่ บางทีเปิ้นบ่ใค่เข้าใจ๋ในข้ออรรถข้อธรรม บางทีเปิ้นฟังก็ได้ก็ฟังต๋ามประเพณี แล้วบ่มีใผตี้จะมานั่งอธิบาย นะ อาตมาก็เสียดาย เสียดาย วิทยุ เปิ้นบ่ฟัง เปิ้นบ่อู้ตางโทรศัพท์อะ ครับ เนี่ย บางทีก็มีก๋านว่า โอ้ อย่างอั้นอย่างอี้เนาะ ตั้งใจ๋นะเจ้า ครับ ขอบคุณแม่ไข่แก้วเน่อ ชัดเจนดีเจ้า ครับ ขอบคุณเน่อ เจ้า ไหว้สาเจ้า ครับ ทุกองค์นะเจ้า ครับ สาธุ 0899556506 เจริญปอน เจริญปอนติดแล้ว ครับ ไหว้สาลุงเณร กับอันตุ๊ลุง แม่ปราณี มณีจร ไป มม ไปวะ มม มม เจ้า แม่นแล้ว มาแล้วแม่ปราณี ชัดเจนดีบ่ ชัดเจนเนาะ เจ้า ชัดเจนดีเจ้า ครับ มันตี้เฮา ตี้อันบางคนตี้เปิ้นไปฟังมันบ่เข้าใจ๋ มันก็จะได้เข้าใจ๋อะก่ะ นะ คืออัน อาตมาว่า มันบ่มีใผจะมานั่งอู้นั่งจ๋าอย่างอี้ เจ้า เสียดาย อันก็จริงนะ แม่ก็จันม่วนนะ ม่วนขนาดอะ อันนี้นะ ฟังจ๋นสุด 13 กัณฑ์แล้วไป ปอแหม ตาอันแหมหกกัณฑ์แหม เมื่อก่อน วันก่อนนั้นนะ แม่ก็รวมกั๋น 19 กัณฑ์เนาะ เนาะ อย่า แม่ตึงฟังตลอดอะ มันม่วน ครับ มันม่วนอกม่วนใจ๋ดีเน่อ ม่วนอกม่วนใจ๋เนาะ จ้า อันหื้อก๋ำลังใจ๋ลูกเณรกับตุ๊ลุงตวยเน่อ แล้วก็หื้อก๋ำลังใจ๋อันปี้อันพิสมัยตวยเน่อเจ้า เอาอนุโมทนาบุญเน่อ แม่ เจ้า ปราณี มณีจร มม แม่มาวขี้เหล็ก 0899556506 เจริญปอน นมัสการ มาแล้วครับผม กราบนมัสการครับ หลวงพ่อนิพนธ์ โอ้ หาช่องเข้ายากเหลือเกินเนาะ นิมนต์เลยครับ หลวงพ่อวันนี้แกสงสัยตั้งสัมปทานไว้มั้ง โทรติด โทรติด โทรติดตลอดเนี่ย อันนี้โทรแต่เช้าแล้วไม่ติดเลย หลวงพ่อมนิต หลวงพ่อมนิต ครั้งเดียวก็พอมั้ง ปล่อยคนอื่นเขาบ้าง ครูบายอง หลับกี่ตื่นแล้วครับวันนี้ โอ้ ตะกี้มันหลับหื้อตื่นนะกะ พักสายต๋า โอ้โห ไปนอน สบาย นอนห้องใหม่อะ มันตึงไปวอยๆ เณรมาช่วยดีแล้วครับ โอ้ ดีกะ โอ้ย สร้างสีสันแบบเป๋นตี้สะท้อน จิตใจ๋ของศรัทธาเนาะ ครับ ตอนนี้ช่วงเช้านี่ผมไม่ค่อยได้อยู่เลย น่ากะหาย หายต๋าไปนี่ งานอะไร สวดวันเสาร์เนี่ย ครับ แต่เจริญพุทธมนต์ของในหลวง ร.9 อะ โอ้ แต่กะ งานจะเยอะ ตอนเช้าก็บางที เมื่อเช้านี่ตื่นขึ้นมาไม่ทันเลย อ๋อ ปี้ยังแลงมา แลงมา พุกก็มาอยู่ ก็มาแถมกะ ครับ เนาะ วันนี้อ่าน เมื่อเช้านี้ ก่อนนะครับ เมื่อเช้านี้ก็ มาฟังตลอดนะครับ ฟัง ครับ ฟังเข้ามาแล้วฟังครับ อ๋อ ครับ นมัสการนะครับ พระอาจารย์ อ๋อ ครับ ครับ ผม สาธุ นมัสการครับผม สาธุ ครับผม นมัสการหลวงพ่อนิพนธ์ วัดพระธาตุดอยสะเก็ด เจริญปอน กราบไหว้สาเจ้า สองต๋นสององค์เจ้า จากตังดอย แม่บัวคำต้าจ๊าง อ๋อ แม่บัวคำต้าจ๊าง แม่บัวคำจินา แม่บัวคำจินา มาแล้ว เจ้า ฟังม่วนแต๊ม่วนว่าเนาะ นะ ฟัง โอ้ เรื่องธรรมอะเนาะ ครับ ม่วนว่า เข้าใจ๋ดีกู้อย่างเนาะ เข้าใจ๋ดีเนาะ เจ้า เข้าใจ๋ดีกู้อย่าง แล้วม่วนแต๊ม่วนว่า นะ พูก กะ ก็มีนะ พูกมาแหม มาอยู่ วันพูกมาแหม แล้วก็ปู๊นนะ วันใดตี้เป๋นเวรของหลวงลุง ก็จะมาแจมหลวงลุง ถ้ามันบ่จบเตื้อ ก็มาแจมหลวงลุงแถมเนาะ เจ้า ครับ ขอบ กราบไหว้สาเน่อ ขอบคุณแม่บัวคำเน่อ ครับ ครับ แม่บัวคำจินา กราบไหว้สาตุ๊ลุง กราบไหว้สาลูกเณรโตย อันนี้ เจ้า เปิ้นอยู่ป่าเส้า ยมพร อ๋อ ยมพรเนาะ เจ้า ยมพรป่าเส้าเจ้า โอ้ ป่าเส้าเนาะ โอ้ ที่ อันนี้ลูกเณรเนี่ยมาจ้วยตุ๊ลุงนะ แบ่งปันละ โอ้ มีสีสันนะ นะ ต่างคนต่างฮู้กั๋น โทรมากั๋นนึ่งขาดสายนะเจ้า นะกะ โอ้ ขอบคุณเน่อ เจ้า สาธุ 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 ขอบคุณเน่อ แม่เน่อ ขอบคุณหลายๆ เน่อ แม่พรเน่อ ยายพรเน่อ บ่ใจ้ยายพร แม่พร แม่พร ยมพร แม่พร ยมพรเนาะ ป่าเส้า ยายพร ร้องงัวแดงสันกำแปงเจียงใหม่ เจริญปอน ไหว้สาเจ้า ท่านอาจ๋ารย์ ก็ไหว้สาเจ้าตุ๊ลุงโตย จากตังดอย แม่ไข่แก้ว อยู่บ่อสร้าง สันกำแปงเจ้า แม่ไข่แก้ว อ๋อ อันนี้ก็แถมแม่ไข่แก้วเนาะ อันนี้บ่อสร้างสันกำแปงเนาะ เจ้า ว่าจะใดแม่ โอ้ ฟังแล้วม่วนขนาดวันเนี้ย ฮ่าน เป๋นก๋ำลังใจ๋หื้อนะเจ้า เอ้า เป๋นก๋ำลังใจ๋เนาะแม่เนาะ อนุโมทนา ฮะ พูกมาเน่อ วันพูกมาแถม วันพูกมาแถม เอาจ๋นมาจบปู๊นเนาะ เอา ขอบคุณเน่อ มาตึงตุ๊ลุงน่ะกะ ก่อนหน้ากะ ก่อนหน้ากะ มาเต๊อะขโมงเนี่ยกะ มาเต๊อะ มาเต๊อะขโมงเนี่ยกะ หน้ากะเนาะ เอา ขอบคุณ มาตึงสองต๋นสององค์อะกะ ครับ นะครับ ขอบคุณ ไหว้สาเจ้า ครับ นี่ก็แม่ไข่เกี้ยว บ่อสร้างกลางจ้อง มาจากบ่อสร้างกลางจ้อง มาจากกลางจ้อง เจริญปอน จากตังใด ยายพร ยายพร ร้องงัวแดง สันก๋ำแปงเจียงใหม่ ว่าไปเลยยายพร เจ้า ว่าไปเลย นมัสก๋าน ได้ยินก่อ ได้ยินแล้ว ได้ยินแล้ว ฮะ ได้ยินแล้ว เออ หูบ่ดี เอาดัง ๆ ได้ยินแล้ว ว่าไปเลย ยายพร เออ ได้ยินเหรอ ได้ยินแล้ว เอา ยายพรว่าไปเลย อ่ะ เจ้า เจ้าอ่ะ เออ เดี๋ยวเด้อ เออ หยัง ไปไหน ไปไหน เซาะหาตำรา เดี๋ยวจะอ่านนิทานหน่อยเดียว เซาะหาตำรับตำราเนาะ บ่เกียมไว้ลูกตะกี้ เจ้า อ้าว ว่าไป อยู่ไกล ยังไม่เกิด ช่างมันเถิด อย่าร้อนไปก่อนใช้ วันวานนี้ตายแล้ว ให้ตายไป อย่าเอาใจไปข้องทั้งสองวัน ถ้าวันนี้สดชื่นและรื่นจิต อย่าไปคิดหน้าหลังมาข้างฝัน สิ่งที่แล้วแล้วไปให้แล้วกัน สิ่งที่ฝันไม่มาอย่าอาวรณ์ จบแล้วกะ อ่ะ จบแล้วกะ เจ้า อ้าว ขอบคุณ ยายพร แล้วคนอื่นไปเข้าธรรมะยัง ครับ อ้าว ขอบคุณ เอาไว้ เนาะ หน่อย เอา ตะหน่อย ตะหน่อย เจ้า พูกมาแถม เอาไว้พูกมาแถม ไว้พูกมาปะกั๋นแถม อีกอะ เอา ขอบคุณยายพร ร้องงัวแดง สันก๋ำแปงเจียงใหม่ ยายพรนี่คือสีสัน ครับ ก็จากตังใด น้องเบลรอบสองครับ น้องเบลรอบสอง เจิญเลย วันนี้ วันพูกนี่มาอยู่เนาะ ตุ๊ปี้เนาะ วันพูกมาอยู่ เออ จะได้ฟังตุ๊ปี้อยู่เนาะ ครับ เนาะ เดี๋ยวม่วนติด ครับ ครับ มันได้ความฮู้กั๋นหลายอย่างอยู่นะ ครับ เนาะ ขอหื้อกำลังใจ๋ตุ๊ปี้เน่อ ถ้าวันไหนได้ฟังวันอังคารนี่ อย่างเมื่อคืนถ้าเปิ้นถ่ายทอดก็จะโทรหาเน่อ ครับผม ครับ เพราะว่าก็เป๋นแฟนคลับเหมือนกั๋นนะ ครับ สาธุ สาธุ ขอบคุณน้องเบลเน่อ น้องเบล นี่เปิ้นก็เป๋นนักร้องเนี่ย เปิ้นหากิ๋นตังเพลง เฮาหากิ๋นตังธรรม ศรัทธาญาติโยม เออ จะหากิ๋นคนละห้อม คนละหูเนาะ เจริญปอน ค่ะ อ้าว จากตังใด เออ จากตังใดวะ นมัสการค่ะ จาก อ้าว ดอยน้อยพัฒนา หนองหานสันทรายค่ะ อ๋อ ดอยน้อยพัฒนาเนาะ ค่ะ พระอาจารย์เอาละเคยได้ยินไหมคะ ที่ไหนนะโยม อยู่อันตำบลหนองหานเนี่ยค่ะ หนองหาน อำเภอสันทราย จังหวัดเชียงใหม่นะโยมเนาะ ค่ะ อ้าว โยมว่ายังไงโยม ม่วนดี ม่วนดี โทรไม่ค่อยติดละค่ะ แล้วก็เลยไม่ค่อยได้โทร โทรไม่ค่อยติด วันนี้อยาก โทรเพราะว่าอันฟังแล้วม่วนดีก็เลยโทรจ้ะ ฟังแล้วม่วน แล้วก็สนุกด้วย ฟังม่วนดี สนุกด้วย เป็นกำลังใจให้นะคะ ทั้ง สาธุ ทั้งตุ๊ลุงด้วยจ้ะ สาธุ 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 จ้า นมัสการจ้ะ เจริญพร เนี่ย ไทยพ่อง เมืองพ่อง ยองพ่อง ใส่กั๋นไป ศรัทธาญาติโยม เจริญปอน เจ้า จากตี้ไหน อ๋อ แม่กัญญาอยู่ม่อนปิน ม่อนปิน อำเภอฝาง โอ้ย โทรหาตึงบ่ติดนะเจ้า อ่าน ก็ติดแล้วลู ก็ติดแล้วลู เจ้า ไหว้สา ไหว้สาเณร เออ กับอันตุ๊ลุงนะเจ้า เออ ก็โทรหาว่าบ่ติด ก็ติดแล้วลู ติดแล้วเจ้า บ่าเดี่ยวนี้ติดแล้ว โทรหา โทรหานี่ตึงติดอีก ฟัง ก่อนหน้ากะ ก็โทรหาบ่าเดี่ยวนี้บ่ติดเนี่ย ก็ติดนี่เหรอ ติดแล้วเจ้า ว่า แต่ก่อนน่ะเจ้า โทร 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 ว่ามัน เฮาโทรบ่ติดแล้วก็ได้ฟังเปิ้นเนี่ย ฟังเหียเนาะ เจ้า เอาเป๋นก๋ำลังใจ๋หื้อแม่เหมือนกั๋นเน่อ เจ้า เอ้า ฟังมาเปิ้นโทร เฮาก็ฟังไป เฮาโทรบ่ติดเนาะเจ้า โทรบ่ติดจะได้ติดนี่เนาะ ม่วนดี อ้าว อนุโมทนาเน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อลุงเณรกับลุงนะเจ้า อ้าว สาธุ สาธุ อนุโมทามิ สาธุ อนุโมทนา นะ 0899556506 เจริญปอน ไหว้สาเจ้า ตุ๊ลุง ลูกเณรมารอบสองเน่อ แม่สีทอน เปรมจิต เจ้า โอ้โห วันนี้เสียงพลิ้วเล่นลมดีขนาดแต๊ น่ะ เล่นลมหั้นม่อ เสียงม่วนแต๊ๆ เน่อลูกเณร หั้น หั้น จะลอยแล้ว จะลอยแล้ว แต๊นะ จะลอยแล้ว อุ้ย หนองบัวเนี่ยมันชมกั๋นสนั่นเนี่ยว่า อุ้ย อย่ามาเสียงม่วนแต๊ม่วนว่า ใค่หันหน้าว่ะ อ๋อ จะเนี่ย ได้บ่าต๋าเสือหลายหน่วยแล้วนะวันนี้ ได้บ่าต๋าเสือหลายหน่วยแล้วนะ ลูกยอ ตุ๊ลุงนี่นะหันหมด ลูกเณรหันหมดแล้วก็ เพราะมันอยู่ในโทรศัพท์ ครับ อีกแล้ว มาจ๋นเถิงวันเสาร์เน่อลูกเณร ฮะ ขอหื้อลูกเณรมาแกนตุ๊ลุงจ๋นเถิงวันเสาร์เน่อ ก็วันเสาร์เปิ้นบ่จัดนี่ หื้อไปจัดเตื้อใผอ่ะ วันเสาร์เปิ้นบ่มีรายก๋านแน่ เออ มาเจ้า เพราะเปิ้น นะ กะจะมาแหมวันนึ่ง วันพูกมาอยู่ มาอยู่ มาอยู่ ครับ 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 เอา ขอบคุณแม่สีทอน ครับ ขอบคุณแม่สีทอน เจ้า ธรรมก็ม่วนเจ้า ขอบคุณเน่อ แม่สีทอน เปรมจิต อันนี้ก็หนองบัว ชัยปราการ แน่ ติดแล้วเน่อ ติดแล้ว เจริญปอน นมัสการเจ้า อ้าว จากตังใด อยู่สันพระเจ้าแดง ห้วยยา ปันดี ลำปูนเจ้า แม่สุภลักษณ์เนาะ ใจ้แล้วเจ้า เออ ว่าจะได้แม่ ฟังชัดเจนดีนะเจ้า ชัดเจนเนาะ ตึงลูกเณร ตึงตุ๊ลุง ขอเป๋นก๋ำลังใจ๋หื้อนะเจ้า โอ้ ขอบคุณนักๆ เน่อ ไหว้สาเจ้า ครับ ขอบคุณแม่สุภลักษณ์เน่อ สันพระเจ้าแดงเนาะ เออ อาตมาก็ว่านะ แต่อาตมาก็บ่เกยไปกำเตื้อ เจริญปอน เจริญปอน ติดแล้ว เอาปิดวิทยุก่อน ติดแล้วเน่อ เอาติดแล้ว โยมปิดวิทยุก่อน เออ เอา โหล ติดแล้วเน่อ เอาจากตังใด โอ้ ติดแล้ว ติดแล้ว ฮัลโหลเลย เอาว่าแหละ เอาวางสายก่อนครับ เนาะ เอาสายต่อไป เอาสายต่อไป 0899556506 เจริญปอน เจริญปอน จากตังใด ศรัทธาถ้าโทรเข้ามาก็ขอปิดอันวิทยุไว้เน่อ ปิดวิทยุแล้วก็ฟังตี้มือถือ ตี้โทรศัพท์อะเน่อ อย่างเจเจว่านะครับ ใผจะโฮก็โฮ อ่ะ โฮแล้วปิดโทรศัพท์มือถือ ก็เดี๋ยวตึงโทรมาละ เออ อันวันพูกนี้จะได้เปิดบุญดอยวันค่ำเน่อ แต่เอาเทปเก่าเฮาออกตึง 2 วันน่ะ ญาติโยมโทรเข้ามาเน่อ 089955 เดี๋ยวนี้ 6506 ตางสายใต้นี่มันบ่ได้ยินน่ะ เพราะว่ามันเข้ายากอะ เจเจมันบ่ได้เข้าสักกำ อ้าว โทรเข้ามาเลย โทรเข้ามา พูกนี้จะเปิดบุญดอยตลอดวันเลย มีก่อ โทรเข้ามานะโยม หก กำนี้ยังห่างไปฮะ เออ เหลือตั้ง 6 นาทีอยู่เน่อ กำนี้ห่างเน่อ 0899556506 เออ เปิ้นวางสายหั้นนี่นะ เออ โยมเปิ้น อ่ะ เออ มาละ มาละ มาละเน่อ เจริญปอน จากตังใด ติดแล้วเน่อ โหล ติดแล้ว ติดแล้วเน่อ 0763 เนี่ย ติดแล้ว โหล ติดแล้ว เจ้า เออ อู้มากะ อู้กะ แม่อยู่ไหน เจ้า เจ้าอะหยังบ่าเดี่ยวนี้ เจ้า อั้น แม่อยู่ไหนก่อ แม่ศรีพันธ์เจ้า อ๋อ แม่ศรีพันธ์ ร้องอ้อเจ้า แม่ศรีพันธ์ร้องอ้อ ร้องอ้ออีเนาะ เริ่มจ๋ำได้ก่อ เออ แม่ศรีพันธ์ร้องอ้อ เออ ได้ยินละ จ๋ำละ ได้ยินแล้วเนาะ มีสติดีนะ อันลุงเนาะ โอ้ สุดยอดกะ สุดยอด นักปราชญ์ นักปราชญ์ เจ้า มีสติดีแล้วก็ชัดเจนดี อ้าว ขอบคุณเน่อ จะลอยแล้วว่ะ เปิ้นว่า จะลอยแล้ว เออ จะลอยแล้ว เออ เป๋นก๋ำลังใจ๋หื้อตวยนะตุ๊ลุงเนาะ โอ้ ครับ ขอบคุณ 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 ได้สองตนสององค์แน่ ครับ ขอบคุณเน่อ สุขภาพร่างกายแข็งแรง แข็งแรง สาธุ แม่ศรีพันธ์ อันนี้ก็ร้องอ้อ ร้องอ้ออีกเนาะ เข้ามาใหม่ เข้ามา เอา เข้ามาใหม่ หลุดไปเหียละ 0899556506 เจริญปอน ติดแล้ว ติดแล้ว เจริญปอนอู้เลย เอา จากตังใด เจ้า โอ้ย อยู่ไหน จากตี้ไหนนี่ ฮะ ฟังเหอะเตื้อ อยู่ไหน แม่นก่อนี่ อะหยังแน่บ่าเดี่ยวนี้ เอ้า แม่นแล้วก่ะ แม่อยู่ไหน แม่อยู่ตี้ไหน ก็แม่นแล้วลอเนี่ย ฮะ เปิ้นงง เปิ้นงง เอาแล้ว เอาแล้วเนี่ย เฮาว่า บอกเปิ้นก่ะ อาจ๋ารย์นั่นแหละ ฟังตี้หูอันนี้ก่ะ เฮาว่าปิดวิทยุก่อน เฮาว่าแม่บ่ปิดวิทยุอะ เอาละ หลุดไปละ หลุดไปละ อ่ะ งงละ อ้าว งงละ สายใหม่มา มาแถมใหม่ อ้าว 0899556506 ติดแล้ว เจริญปอน ติดแล้ว เจริญปอน ไหว้สาครับ ตุ๊ลุง หลวง หลวงลุง หลวงครับ ลุงทอน ลุงทอน ป้อทอน หลวงข้าครับ เฮ้ย เฮ้ย เออ เฮ้ย ว่ะ อันนี้ลุงทอนโดยชิวได้หลวงลุง ได้ก่ะ เอา ได้ก่ะ ว่าไปเลย เออ ลุงทอนได้ยินเหรอ เออ หลุดละ หลุด หลุด นี่มีอยู่ ลุงทอน ครับ ครับ ได้ยินแล้วครับ ครับ ว่าไปเลย ว่าไปเลย ว่าไปเลยเนาะ เออ ว่าไปเลย เอ้า ตุ๊ลุงเขาเนาะ เออ ว่าไป ทุกคนทุกท่าน วันนี้มีเพลงใหม่หน่อยเนาะ ว่าไปเลย เพลงสมยศนะ นางเจ้าริมคอนนะครับ โอ้ เสียงมาคนละเบอร์กั๋นนะ เอา ว่าไป ว่าไป เอาเลย เอาเลย ฟังเลย เออ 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 ว่ะ นางน้องนกแก้วจ๋า เจ้ามานี่นา บินไปอยู่ไหนเล่าเอ่ย ลืมกรุงเก่าของเจ้าที่เคยชื่นเชย ลืมแม้แต่คนเลี้ยงเจ้าเลย ขอบคุณนะครับ ลุงครับ อ้าว ขอบคุณ ไหว้สา ไหว้สาธุ สาธุ สาธุ อนุโมทนา ป้อทอน ครับ บ้านดอยสิว ฮัลโหลครับ อ้าว เจริญปอนจากตังใด น้องเบลครับ อัน น้องเบลรอบสามมาเลย น้องเบล เวลาตี้แม่โทรมานี่จะต้องปิดวิทยุก่อน ก็น่า เพราะว่าเสียงมันจะดีเลย์ไปสัก 1 วิ น่ะ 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 เอา เพราะว่าอินเทอร์เน็ตนี่มันถ่ายทอด เฮาบ่ต้องไปฟังวิทยุ ฟังตี้โทรศัพท์นี่ น่ากา ครับ ครับ เพื่อกำลังใจครับ รอบสาม ครับ รอบสาม น้องเบล วันนี้น้องเบล โอ้ น้องเบลได้โอกาสนะ สามรอบ เจริญปอน กราบไหว้สาเจ้า เณรลักษณ์ ลุงตุ๊ลุงยอง โยมแม่บุญพินรอบสองเน่อ ว่าไปเลยโยมแม่บุญพิน จะได้ใส่ขันเตศสองขัน สองขันนั่นน่ะ เป๋นสะพานบุญตึงสองขันนั่นน่ะ สาธุ เออ สาธุนะ จ้ะ เจ้า เป๋นก๋ำลังใจ๋เน่อ ครับ เจ้า สาธุ สาธุ ครับ แหมสายนะ แหมสายเดียวเน่อ สายสุดท้าย ศรัทธาญาติโยมสายสุดท้าย 0899556506 เจริญปอน เจ้า เอ้า จากตี้ไหนเจ้า เจ้า ตังกาดก้อมเจ้า เออ แม่บุญ อ๋อ แม่บุญ กาดก้อม เจ้า ไหว้สาเจ้าเณร ครับ ไหว้สาตุ๊ลุงตวยเน่อ เออ แม่บุญ ว่าจะได้แม่ แม่บุญ ลุงทอนบ่ฮ้องเพลงบ่จบอ่ะจ้ะ บ่จบสักกำ มันเสียงคนละไฟอ่ะแม่เหย เสียงสูงแล้วไปฮ้องเพลงต่ำ มันไปมีโห แต่เสียงเปิ้นม่วนนะ เจ้า ม่วนดี ฟังเปิ้นม่วนนะ ครับ ก็ได้โทรมาเหียหน่อยเนาะ โทรมาเหียหน่อย อ้าว ขอบคุณแม่บุญกาดก้อมเน่อ จ้า จ้า ไหว้สาเจ้า ขอบคุณ ไหว้สาเจ้า หมดเวลาเหียแล้ว ศรัทธาญาติโยม ก่ำลังม่วน ก็เดี๋ยวตุ๊ลุงจะโทนสายแล้วก็จะหื้อพระอาจ๋ารย์เปิ้นได้ลาศรัทธาเน่อ อ้าว สายตี้หมดก็หลายเน่อ มีอยู่ 31 สายกั๋น โอ้ มาหลาย แม่โนนป่าแดด แม่อินทนิลฝาง แม่บุญพินโรงพยาบาลลานนา แม่พิมพ์ป่าแดด แม่ศรีทอนหนองบัวชัยปราการ แม่พันธุ์ป่าบงเวงฝาง แล้วก็ป้อหนานวัดเน่อ ป้อหนานวัด หนองจ้อมสันทราย แม่อมร ทาดอยคัง แม่สุทัศน์ แสนพรหม หลวงพ่อมานิษฐาวโร สำนักสงฆ์ฮอมบุญ แม่บัวพัด ต้นสานฝาง น้องเบี้ยว ผู้สืบข่าวเฮา แล้วก็แม่ทองคำ อินทนิล จากแม่แตง หลวงพ่อมานิษฐาวโร รอบสอง แล้วก็แม่ไข่แก้ว วงคำ บวกกอห้า แม่ปราณี มม แม่เมาขี้เหล็ก อาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด แล้วก็แม่บัวคำ จีนา ตาดจ้าง แม่โยมพร จากป่าเส้า อุโมงค์ละปูนเน่อ โยมแม่ไข่แก้ว บ้านบ่อสร้างนะ สันก๋ำแปง ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ น้องเบี้ยว รอบสอง แล้วก็ดอยน้อยพัฒนา ตำบลหนองหาน อำเภอสันทราย แม่กัญญา มอนปิ่นเน่อ มอนปิ่นนี่ฝาง แม่ศรีทร รอบสอง แม่สุภารักษ์ สันพระเจ้าแดง แม่ศรีพันธ์ ล่องอ้อ ลุงทร ดอยซิว น้องเบี้ยว รอบสาม เปิ้นบอกว่าขอหื้อคุณแม่ตังหลายนะ ปิดวิทยุฟังตี้มือถือหั้น แม่บุญพิน โรงพยาบาลลานนา สะพานบุญ กาด